وقال تعالى: إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم أم لم تنذرهم فهم لا يؤمنون. صدق الله العظيم. মহব্বতে দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. غریبوں کا گزر یا رب، در دولت مدینہ ہو، قدم گاہ نبی دیکھ کر تڑپ دل کی سکینہ ہو۔ اللهم سيدنا مولانا محمد وعلى آل سيدنا. میرے آقا، میرے مولا، بہت دوری سے آیا ہو، نظر مجھ پر کرم کا ہو، میرے قسمت اجالا ہو۔ اللهم صل على سيدنا مولانا وعلى آل سيدنا. কামারকান্দি ও দক্ষিণ গিয়াসনগরের যৌথ উদ্যোগে হযরত আব্দুর রশিদ রহমতুল্লাহ আলাইহি ও এলাকার সকল মুর্দেগানদের ইসালে সওয়াব উপলক্ষে আজকের এই জান্নাতি মুবারক মাহফিলের শ্রদ্ধাভাজন সভাপতি জনাব আব্দুল মতিন সাহেব, সাবেক সংসদ সদস্য মৌলভীবাজার 2, উপস্থিত শ্রদ্ধাভাজন উলামা একরাম, অত্র এলাকার সুনামধন্য শ্রদ্ধাভাজন উলামা একরাম, শ্রদ্ধেয় মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, সুশিক্ষিত সমাজ, ছাত্রবন্ধু অকল, পর্দার অন্তরালে পর্দানিশীন মা ও বোনেরা, মহান আল্লাহর আল্লাহর দরবারো লাখো কোটি শুকরিয়া, জান্নাতি এক মাহফিলো আল্লায় বওয়ার তৌফিক দিছে। মন খুশি করি কউক্কা আলহামদুলিল্লাহ। আপনারা বইছইন বড় খুশ অইছে, কিন্তু বওয়াখান কেনে সুন্দর লাগের না। কিলা খাবরা খাবরা লাখান লাগের আছে। মাঝে ফিল আপ করো, ওটা একটু যদি আগুয়াইয়া সুন্দর অইয়া কয়েক মিনিটর লাগি আমরা বই যাও। 1 মিনিটর লাগি যদি চিন্তা করি যে যারার উদ্দেশ্যে আজকে আমরা বইছি, এরাও তো এক সময় আমরার লগে চলাফিরা করতা, আজকে তারা কবরো গেছইন গি। না কিতা? জি, জি। মাতউক্কা। জি, জি। ইনো তো আমার লাখান বউত মানুষ আছইন, বাপ নাই, বউতর মা নাই, অনেকর মাও নাই, বাপও নাই। জি। জি? জি, জি। আমরা একটু চিন্তা করলে দেখি যে এরা আমরার লগে আছলা। সভাপতি সাব উপরেদি আইউক্কা। আপনারে কইয়ার, আইউক্কা, স্টেজো আইউক্কা। আইউক্কা উপরেদি। আইউক্কা, আইউক্কা, আইউক্কা। আমিও ডাকছি, আইউক্কা। আমার ভাই অকল, বন্ধু। এই জন্য আপনার চেয়ার কোন নিচে আছে দিবার লাগি। আজকের এই মোবারক মাহফিলটা মূলত ইসালে সওয়াবর মাহফিল। মাতউক্কা। কিতার মাহফিল? ইসালে সওয়াব। ইসালে সওয়াব কিতা বুঝইন নি? বেজার অইন না যেন। ইসালে সওয়াব কারে কয় জানা দরকার তো। আশ্চর্য ব্যাপার, মাতইন না দেখি। ইসালে সওয়াব জানার দরকার নাই নি? জি, জি। আমি তো মনে করি আমরার প্রত্যেক উলামা একরাম অকলর উচিত ইখান খেয়াল করা যে, যে মাহফিলর যে শিরোনাম, পয়লা অউ মাহফিল সম্পর্কে কিছু ধারণা দেওয়া উচিত। জি, আর নাইলে কর্তৃপক্ষর উচিত অইলো আপনারা প্রত্যেকরে এক একটা বিষয় দিতা, এর মাঝে একটা দিতা ইসালে সওয়াব। কেনে? ইসালে সওয়াবর মাহফিল করলা, ইগু কিতা করলা, ইখান পয়লা ভাঙ্গার দরকার। মাতইন না সাব। এটা বড় করি ব্যানার লাগাইলো, এখানে সাংস্কৃতিক সন্ধ্যা হবে। যেগে পরিচালনা করে, ওগুরে গেলে সাংস্কৃতিক সন্ধ্যা কিতা বে, রাইত 12টা সন্ধ্যা কিতা কও? কিছু কইতে পারে না। ওই বউক্কা, আপনেও বউক্কা। আচ্ছা, বুঝছি তো, আপনার চাচা অইলে আমারও তো চাচা অইবা। ওই দেখো। আমরা একেবারে ঘরোয়া পরিবেশে মাতি, তবে উদ্দেশ্য থাকে যেন অন্ততপক্ষে এক একটা কথা লইয়া যাইতাম। ঠিক আছে না? দয়া করি জোশো উঠইন না যেন, আমি কিন্তু জোশ বড় ডরাই। জোশে অনেক সময় মানষরে অ্যাক্সিডেন্ট করাইলে। জি, হাছাউ অ্যাক্সিডেন্ট করাইলে। কয়েকদিন আগে শাহপরানর অনো একটা দুইটা বাচ্চা, দুইটা যুবক খুব ভালা করি গাড়ি চালাইছে, রেসলিংর কার আছে। আর বান কইতো পারে না, গিয়া যেন বড় বান্দো বাড়ি খাইয়া গাড়িটা গিয়া গাছর লগে পড়িয়া জাগাত দুইটা বাচ্চা মারা গেল। এই জোশে মরছে। দেখইন যেন আমরার মাঝে কিছু কিছু জোয়ান অকল আছইন, কিন্তু আমার বড় খারাপ লাগে। মোটরসাইকেল লইয়া করে কিতা দেখি। তো মরিয়ালে মানষে মরছত নি, আল্লাহ আল্লাহ কুত্তা, অউ ভালা অইছে। দেখইন যেন একেবারে বাদ মাসে মানষে গালি দেয়, হাছাউ। মানে মানষে জানে গিয়ে যে জিন্নাত লাখান চালাইছে। আর যদি এমনে কেউ মরে তে মানষে কয়, "হায় রে, মানুষটা মরি গেল।" আর ইগু অ্যাক্সিডেন্ট করলে মানষে কয়, "দূর, মরছত ভালা অইছে।" আল্লাহ আল্লাহ, কি দেখো তার বইরে উঠছে, দেখো। কইন নি সাব? জি, জি। সোনা ভাই, এমনে জোশে উঠইন না যেন, খুব বুঝিয়া মাততাম অইবো। পয়লা কইতাম অইবো, ইসালে সওয়াব কারে কয়? মাতউক্কা। জি। ইসাল শব্দের অর্থ পৌঁছানো। আমরা গাউয়ালি ভাষায় কই দেওয়া। মাতউক্কা। অউটা দিলাও। কিতা করো? দিলাও। অউটা নিয়া দিলাও। ইসাল অর্থ পৌঁছাইয়া দেওয়া। আর সওয়াব অর্থ নেকি। মাতউক্কা। জি। সওয়াব অর্থ নেকি। নেকি। অর্থাৎ যে কাম করিয়া নেকি পৌঁছাইয়া দেওয়া অয়। কউক্কা দয়া করি, যে কাম করিয়া নেকি পৌঁছাইয়া দেওয়া। কারে পৌঁছাইয়া দিতাম? মুর্দেগানরে। মাশাআল্লাহ, যারার উদ্দেশ্যে আজকের এই অনুষ্ঠান সাজাইছি। জি। জি? আপনে আপনার বাবার লাগি একটা গরু আল্লাহর রাস্তায় কুরবানি করিয়া দিছেন। এগুর উদ্দেশ্য কিতা? বলে, এর সওয়াব আল্লায় আমার বাবার রুহে পাকো পৌঁছাইয়া দিতা, অউটাই ইসালে সওয়াব। মাত বুঝাইতাম পারছি? জি, জি, জি। আমি পারছি না গরুর দাম, আমারে আল্লায় 10 টেকার মালিক বানাইছে, আমি এখান 1 টেকি নিয়া লুকাইয়া ফকিরর আতো দিয়া, "আল্লাহ তুমি কবুল করো, আমার বাবা নাই, আমার বাবার উদ্দেশ্যে দিলাম", অউটাও ইসালে সওয়াব। সুবহানাল্লাহ। সুবহানাল্লাহ। আমি পারছি না 1 টেকা দিতাম, বলে, তে কিতা? বলে, আমি অজু করিয়া আজকে একদিন আমি আমার বাবার লাগি তিনবার কুলহু আল্লাহ পড়িয়া আল্লাহর গেছে কইমু যে, "আল্লাহ, আমার অউ তিলাওতর সওয়াব নি আমার বাবার রুহে পাকো পৌঁছাই দেও।" সুবহানাল্লাহ কইন না। অউ সব কিছু মিলাইয়া যে কাম করিয়া নেকির আশা করা যায়, এমন নেকি কামাই করিয়া বন্দায় আল্লাহর হাওলা করিয়া কারার উদ্দেশ্যে দে, মুর্দেগানর। জুরে কউক্কা, কারার উদ্দেশ্যে? মুর্দেগানর। অউ আমরা লেখি মুর্দেগানদের, পড়উক্কা, মুর্দেগানদের মুর্দেগানদের ইসালে বা মুর্দেগান অকলর ইসালে। ইসালে। ঠিক আছে, ইনশাআল্লাহ? জি, জি। অলি আল্লাহর ব্যাপার অইগেলে ইগু ইসালে সওয়াব অয়, আর নির্ধারিত তারিখ অনুযায়ী অইলে ইগুর নাম উরুস অয়। মাত বুঝইন যেন। জি। নির্দিষ্ট তারিখে করলে ইগু অইবো উরুস। আজকে তাইন উফাত অইছে, আজকে তান উফাত অইছে, ফুলতলি সাব আইজ মারা গেছইন, আজকে তান উদ্দেশ্যে যে মাহফিল করমু, ইগুরে ইসালে সওয়াবও কইতা পারবা, উরুসও কইতা পারবা। বুলে, "উরুস ইগু শব্দ কই তনে আইছে?" বুলে, "হাদিস শরীফ তনে।" যখন নেকগার মানুষ মারা যায়, তখন ই মানুষটারে হাদিস শরীফর ভাষ্য অনুযায়ী আল্লার বন্দার তিনটা সওয়ালর জবাব যখন লওয়া অইযায়, লওয়া অইবো নি সাব? জি, জি। মাতউক্কা, লওয়া অইবো না নি? এক নম্বরে জিকাইল অইবো, "তুমার রব কে?" যুদি সত্যি আল্লার গুলাম অইয়া থাকে, তে তার মুখেদি এমনে জবাব আইবো, "রব্বুনাল্লাহ, রব আমার আল্লাহ।" আল্লাহ। কউক্কা, "রব আমার আল্লাহ।" আল্লাহ। জিকাইল অইবো, "তুমার ধর্ম কুনটা? তুমি কুন ধর্মর মানুষ?" যুদি সত্যি আমি ইসলামরে লালন করিয়া থাকি, তাইলে আমার মুখেদি জবাব আইবো, "দ্বীনিয়াল ইসলাম।" মাশাআল্লাহ, "দ্বীনিয়াল ইসলাম।" আমার ধর্ম অইলো ইসলাম। এর বাদে আপনার বা আমার আর নবীর মাঝখানোর পর্দারে উঠাইয়া দেওয়া অইবো। আর নবীরে দেখাইয়া কওয়া অইবো, "মান হাযার রাজুল ওয়া মান হাযা?" অউ যে ব্যক্তি দেখরা, এন সম্পর্কে আপনার বক্তব্য কিতা, আপনার মতামত কিতা? এনরে আপনে কিলা জানতা দুনিয়াত থাকতে? যুদি সত্যি আপনে নবীর আদর্শে জীবন কাটাইয়া থাকইন, কেউ হিকাইয়া দেওয়া লাগতো নায়, এমনে আল্লায় মুখেদি বার করিয়া দিবো, "হাযা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" আর বা মাওয়াহিবে লাদুনিয়ার মাঝে আল্লামা কস্তলানি আরেকটা তর্ক আনছইন। কইরা যে যুদি সত্যি আপনে নবীর উম্মত অইয়া জীবন কাটাইয়া থাকইন, তে এমনও অইতো পারে, আপনে কইবার আগে আল্লার রসুলর জবান তনে বার অইবো, "ফিরিস্তা অকল, ই মানুষটা আমি নবীর উম্মত।" তাও আইয়ান জুরে কইতে অইবো, "সুবহানাল্লাহ।" যে সময় মানুষটা আল্লার বন্দা নবীর উম্মত সাব্যস্ত অইযিবো, তখন গাইবি আওয়াজ অইবো, "আমার বন্দায় যা কইছে সত্য কইছে। আমার বন্দার শরীল তনে কাফনর কাপড় খুলো, আমার বন্দার শরীলর মাঝে জান্নাতি লেবাস লাগাই দেও। সুবহানাল্লাহ। আমার বন্দার কবরর মাঝে জান্নাতি পরশ বিছাই দেও। আমার বন্দার কবর তনে জান্নাত পর্যন্ত একটা রাস্তা করিয়া দেও, জান্নাতি বাতাস চালু করিয়া দেও।" সুবহানাল্লাহ। অউ সময় আওয়াজ আইবো, "নাম কা নাউমাকাল আরুস।" অউ যে আরুস শব্দটা, যে বন্দারে হুনাইয়া দেওয়া অইবো, "তুমি ঘুমাও।" কিতা? ঘুমাও। কউক্কা। তুমি ঘুমাও। অউ যে বন্দায় জবাব দিছইন, আল্লাহ, নবী, ধর্মর জবাব দিছইন, এনরে হুনাইয়া দেওয়া অইবো, "আল্লার গুলাম, তুমি ঘুমাও। ঘুমাও।" কিলা? আরুস। অউ ধরনর ঘুম ঘুমাও, অউ যেন দুলহা দুলহি কইন্যা নৈশা যেলা বাসর রাত্রিতে মনর খুশি নিয়া ঘুমায়, সারা রাইতকুর মাঝে কেউ তারারে ডিস্টার্ব করতো নায়। আল্লার গুলাম, তুমি যে দুনিয়াত থাকতে আল্লার কাম করিয়া, নবীর কাম করিয়া, ধর্মর কাম করিয়া আইছো, আইজকে তুমি অলা শান্তিতে ঘুমাও, জান্নাতি বিছনাত তুমি ঘুমাও, কেউ তুমারে ডিস্টার্ব করতো নায়, এক ঘুমে তুমি কিয়ামতর ময়দানো। অউ আরুস শব্দ তনে আনা অইছে উরুস। দয়া করি কউক্কা। উরুস। অউ আরুস শব্দ তনে কিতা আনা অইছে? উরুস। অর্থাৎ আরামর ঘুম আরো বাড়ার লাগি। দয়া করি কইতে অইবো, আরামর ঘুম কিতা অইতো? বাড়ার লাগি। অউ আমরা কই না যে, "আল্লাহ যুদি মাফ করিয়া দিলাও তে তান দরজারে তুমি," শুনা ভাই, এনে জবান খুলিয়া কউক্কা। বুলন্দ করো। "আল্লাহ যুদি তুমার বন্দারে তুমি মাফ করি দিলাও তে তুমার বন্দার দরজারে তুমি বুলন্দ করো।" বুলন্দ করো। এর অর্থ কিতা? যে আল্লাহ তুমি যুদি মাফ করি দিলাও তে তো নিশ্চয় তানরে আরামে রাখছো, তুমি তান আরামর জগৎটারে আরো বড় করি দাও। বাড়াইয়া দাও। জুরে কইন সুবহানাল্লাহ। অউ আরুস বা উরুস করি আমরা কেনে, আইজকে ই তারিখে তানরে ই কামগুলা করিয়া, কুরআন পড়িয়া, দুরুদ পড়িয়া, জিকির আজকার করিয়া, সদকা করিয়া, সিন্নি সালাত করিয়া, নেকির কাম করিয়া, যা নেকি কামাই করমু, আমরা আল্লার গেছে কইমু যে, "আল্লাহ, তুমার যে বন্দার উদ্দেশ্যে আমরা করছি, অখনাইনতা তুমার বন্দার রুহে পাকো পৌঁছাই দেও।" আর আমরা আশা করমু, ইকনাইন যুদি তুমার বন্দায় পাইলাইন, তে তুমার বন্দারে তুমি আল্লায় তান আরামর জগৎটা আরো বাড়াইয়া দিবা। জুরে কউক্কা সুবহানাল্লাহ। আমার কথাখান বুঝাইতাম পারছি? জি, জি, জি। আইজ তনে আমরা যুদি কুনু ভাইয়ে জিকা বুলে, "ইসালে সওয়াব কারে কয় ভাই, ইতা তো জীবনে হুনলাম না।" লে ভাই, ইগু তুমি না হুনতায় পারো, কিন্তু ই জিনিসটা অইলো অকটা। ইসাল মানি পৌঁছাইয়া দেওয়া, সওয়াব মানি নেকি। অর্থাৎ যে কাম করিয়া নেকি পৌঁছাইয়া দেওয়া অয় কারারে, মুর্দেগান অকলরে, জুরে কউক্কা কারারে, মুর্দেগানর উদ্দেশ্যে যে মাহফিল, নেকির কাম করিয়া নেকি পৌঁছাইয়া দেওয়া অয়, ওটারে কয় ইসালে সওয়াব। জুরে কইন সুবহানাল্লাহ। ইগু করলে মইতার লাভ না জিন্দা অকলর লাভ? মাত বুঝউক্কা। মোটামুটি একটা ফেসর প্রশ্ন আইছে। ইগু করলে মইতার শুধু লাভ না জিন্দা অকলর লাভ? মাশাআল্লাহ, দুইওগুর লাভ। মাতউক্কা। মইতারও লাভ, জিন্দারও লাভ। বুলে মইতার লাভ, আমরা যা করলাম, অতা পৌঁছাইয়া দিলাম। আর পাশাপাশি যুদি অনো আমার এক আলিম সাবে, এক মৌলানা সাবে দুনিয়ার জীবন গঠনমূলক কিছু কথাবার্তা কইন, তে অউ আমলখান করিয়া আমার যে ভাইয়ে হুনবো, তার একটা কথারে আমল করিয়া হয়তো আছিল গান গাওরা মানুষ, আছিল মদ খাওরা মানুষ, আছিল গাঞ্জাখুর, আছিল বেনমাজি, আছিল মিছা মাতরা, হয়তো ওয়াজো বইয়া এক ভাই এক কথারে আমল করিয়া তার জীবন বদলাইলিবো। মাতউক্কা চাই। একদিকে জীবন বদলাইবো, অন্যদিকে আমরা দোয়া করতে একটা শব্দ কইনি, বুলে, "আল্লাহ, তুমি আমরার মইয়িত অকলর, মুর্দা অকলর রুহরে আমরার উপরে" খুশ করি দাও। শুনা ভাই, এনু খান্তা জুরে কইতে অইবো। খুশ করি দাও। কইনি, কইনি আমরা? ইয়াল্লা, ইখান কিতা কই? ইখান বউত বড় গুরুত্বপূর্ণ এক কথা। মইয়িতা অকলে তারার লাগি কিচ্ছু করতা পারইন না। মইয়িতা তাইন তাইন নিজে নিজে নেকিও করতা পারইন না, গুনাও করতা পারইন না। কিন্তু মইয়িতা যুদি চাইন, তাইলে দুনিয়াবাসীর লাগি আল্লার গেছে কইতা পারইন, "আল্লাহ, আমার বাচ্চাগুয়ে আমারে নেকি দিয়া ইয়াদ করছে, আল্লাহ, আমার বাচ্চাগুর জীবনরে তুমি সুন্দর করি দেও।" যুদি এই দোয়া বন্দার লাগি নেকি মইয়িতা অকলে যুদি তার মুর্দেগানে যুদি জিন্দার লাগি করিলাইতো পারে, সাথে সাথে এই দোয়া আল্লার গেছে কবুল অইযায়। অউ আমরা কই যে, "আল্লাহ, মইয়িতার রুহরে আমরার উপরে খুশ করি দাও। খুশ করি দেও।" মাশাআল্লাহ। তাইলে বুঝলাম আমরা ইসালে সওয়াবর মাধ্যমে যেমনি ভাবে নেকি পাইন, যেমনি ভাবে লাভবান অইন মইয়িতা অকল, মুর্দেগান অকল, ঠিক তেমনি ভাবে লাভবান অই আমরা যারা জিন্দা আছি, না কিতা সাব অকল? আউক্কা, উরুসর নামে, উরুস নাম দিয়া ইদানিং আমরার দেশো বউত মাটিয়া উরুস আরম্ভ অইগেছে। জানি না, হয়তো আপনারা কুলাউড়াত নাই, কিন্তু আমরা ফেঞ্চুগঞ্জ বাংলাদেশর সবচেয়ে বড় মাটিয়া উরুস। ইনো কালকে পরদিন অইছে, ওটা হলো হোকা বেটি না জানি। অইছে নি? ইন্না লিল্লাহ। ও আল্লাহ খান অইছে। আল্লাহ দেখ, আল্লাহ দেখ। আচ্ছা, ওই আমি গালিয়াইতাম না, শুনা বন্ধু নু। একটা বিবেকর প্রশ্ন করি না, আপনারা শিক্ষিত মানুষ আছইন। কথা নি বাঁচাবো। শুনা ভাই, এনে জুরে কউক্কা, কথা নি। আল্লাহ সাক্ষী রাখি আমার মুখর বায়দি চাইয়া জবাব দিতা পারতা নায়। যেখান সত্য আছে ওখান জবাব দিবা। মনে করউক্কা আপনার বাবা অউ জাগাত মারা গেছে, অনো আপনে মাটি দিছইন। মনে করউক্কা আপনার বাবারে অউ জাগাত আপনে মাটি দিছইন। মাটি দিছইন। আর আপনার বাবার কবরো বইয়া যুদি একজন মানষে মদ খায়, গাঞ্জা খায়, ঢুল বাজায়, বেটিন নাচায়, নিজে নাচে, গুনার কাম করে, আল্লাহ সাক্ষী রাখিয়া কউক্কা, আপনে যুদি বাপর হালাল সন্তান অইয়া থাকইন, আপনার মনো কষ্ট লাগবো না ভালা লাগবো? কষ্ট লাগবো। শুনা ভাই, এনে জুরে আত তুলিয়া কও, কষ্ট লাগবো না ভালা লাগবো? কষ্ট লাগবো না ভালা লাগবো? কষ্ট লাগবো। ই সময় আপনে খুব ভালা ভালি গিয়া কইবা নি বুলে, "এই, ইতা বন্ধ কর দে, তোরে কেগে কইছে আমার বাপর কবরর কান্দাত জিনার কাম করতে?" বুলে, "না।" একবার যুদি ভদ্র ভাষায় কইনু, তে বাদরবার যাইতে সময় আপনার জীবন বাজি রাখিয়া কইবা, "আমার বাপর লাগি যুদি আমি মরতাম পারি না, তে দুনিয়াত আইয়া কিতা করতাম?" মাতউক্কা। সব, প্রত্যেক সন্তান বাদ অউক ভালা অউক, তার মা বাপর লাগি তার জানর চেয়ে মায়া। ইটা লাগাইয়া দিছইন কে? আল্লাহ। জুরে কইতে অইবো, লাগাইয়া দিছইন কে? আল্লাহ। এখন আপনার বিবেকরে জিকাই, শাহজালাল সাবর বাড়ি দেশো নায়, আইজ ইন তনে প্রায় 6500 কিলোমিটার দূরে, ইয়ামনর দেশ। মাতউক্কা। ইন তনে প্রায় 6500 কিলোমিটার দূরে ইয়ামন। ইয়ামনর দেশ অইলো শাহজালাল সাবর দেশ। ই জমিনো আল্লার বন্দার ফুয়াও নাই, ফুড়িও নাই, বিবিও নাই, বাচ্চাও নাই, বংশর কেউ নাই। ঠিক আছে? কিন্তু ইখান সত্য নায় নি যে শাহজালাল সাব আমরার কিচ্ছু না অইলো, আমরার রুহানি এক বাবা আল্লায় বানাইয়া দিছে। মাতউক্কা। ইয়াল্লা, ইখান কইলেও নি আপত্তি আয়? শাহজালাল সাবরে আমরা রুহানি এক বাবা কই, ইখান মানইন নি পয়লা? মানতা নায়? মানমু। জি? মানমু, মানতাম। যেইন মানতা নায়, এনরে কইন জানো, তাইন মানা লাগবো, তান বাপে মানা লাগবো। এই চ্যালেঞ্জ করা লাগে, কইও চ্যালেঞ্জ করতায়। কুনুগিয়ে উঠিয়া কয়, "তার বাপ এগু", আমি কই, "দূর ভন্ডর ভন্ড।" একজন মুসলমানর বাপ কমসে কম নিচে অইলেও চাইরজন বাপ আছে। মনে মনে গালি আইবায়। এক মুসলমানে চাইরজনরে বাপ না ডাকিয়া উপায়ও নাই। ই চাইরজনরে ডাকতে অইবো, আর কেউরে ডাকক না ডাকক, চাইরজন ডাকতে অইবো। লে কিলা? লে এক নম্বরে আদম আলাইহিস সালাম আবুল বাশার। আবুল বাশার। পড়উক্কা, আবুল বাশার। বাশার। এর অর্থ কিতা? সমস্ত মানব জাতির পিতা। জুরে কইন সুবহানাল্লাহ। সুবহানাল্লাহ। আদম আলাইহিস সালাম সমস্ত মানব জাতির পিতা। মানতা নায় নি? জি, জি। ইনো কুনু বেটা আছে নি সাহস করি কইতা বুলে, "না, না, আদম তুমার বাপ অইতা পারে না, আমার বাপ।" বুলে, "তুমার বাপরও বাপ, তুমার 14 গুষ্টির বাপ।" ঠিক নি না ঠিক না? জি, জি। যেইন মানতা না, তান 14 গুষ্টির বাপ অইলা হজরতে আদম আলাইহিস সালাম। তাইলে একজন অইছইন তো। দুই নম্বরে হজরতে ইব্রাহিম আলাইহিস সালাম অইলা উম্মতে মুহাম্মদী নায় শুধু, বরং মুসলমান জাতির পিতা। পিতা। মিল্লাতা আবিকুম ইব্রাহিমা হুয়া সাম্মাকুমুল মুসলিমিন। সুবহানাল্লাহ কইন না। আল্লায় কইন, "হুয়া সাম্মাকুমুল মুসলিমিন।" গোটা জগতর মুসলমান অকলর বাবা আমি আল্লায় হজরতে ইব্রাহিম নবীরে বানাইয়া দিছি। সুবহানাল্লাহ। কে বানাইছইন? আল্লাহ। এখন যদি কুনুগিয়ে উঠিয়া কয় বুলে, "মানতাম না", বুলে, "তে তুই মুসলমান না, এর বারা যে চাচা অই যা তুই।" মাতইন না কেনে? জি, জি। মুসলমান না অস তে রে ভাই, তোর লগে মোর দরবার নাই। আর মুসলমান অইলে তুইও মানতে অইবো, তোর বাপেও মানতে অইবো। ঠিক নি না ঠিক না? দুইজন অইছইন নি? জি। তিন নম্বরে, ইন্না আতাইনাকাল কাউসার, অর্থাৎ সূরা কাউসারর শানে নুজুল বার করি দেখউক্কা, সমস্ত উম্মতে মুহাম্মদীর বাবা অইলা নবী মুহাম্মদুর রাসূলুল্লাহ। সাল্লাল্লাহু। জুরে কইতে অইবো। সাল্লাল্লাহু। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মানতা নায়? মানমু। আমি মানতাম না কিতা, আমার বাপে মানতে অইবো। কেনে দুনিয়ার যত তফসির আছে, সব তফসিরো ই কথাখান স্পষ্ট। কিতার লাগি সূরা কাউসার নাজিল অইছিল, অউ শানে নুজুল পড়লে আপনে দেখিলিবা। সূরা কাউসার নাজিল অইছিল কিতার লাগি? আপনারা জানইন, সূরা কাউসারর একেবারে লাস্টর যে শব্দটা, ইন্না শানিয়াকা হুয়াল, জুরে কউক্কা, ইন্না শানিয়াকা হুয়াল আবতার। শব্দটা কিতা? আবতার। আবতার। আবতার শব্দর অর্থ কিতা জানইন? আটকুরা, নির্বংশ, নিঃসন্তান, লেজ কাটা। মাত বুঝাইতাম পারছি নি? জি, জি। আমরার সিলেটি ভাষায় কয় আটকুরা, মানে যে বেটার হুরুতাইন নাই, বংশ নাই, কইন না নি মানষে? জি, জি। যে সময় আমার নবীজির বেটা বংশ অর্থাৎ আওলাদ অকল বেটাইন যখন মারা গেলা, নবীজির সাহেবজাদা অকল যখন মারা গেলা, বিশেষ করি শেষমেশ সব ছোট্ট ছেলে হজরত ইব্রাহিম রাদিয়াল্লাহু তাআলা আনহু যেদিন ইন্তেকাল করলা, এদিন নবীজি হজরতে ইব্রাহিম রাদিয়াল্লাহু তাআলা, নবীর ছেলে ইব্রাহিম, ইব্রাহিমরে কুলর মাঝে নবীজি নিয়া খুব আফসোস করইন, কইন, "রে বাচ্চা, তুমি মরি গেছো, আমি বড় কষ্ট পাইছি, কিন্তু আল্লাহর ইচ্ছা আমি অমান্য করবার কুনু সুযোগ নাই। আল্লাহর খুশি তুমারে নিতা গিয়া আল্লায়।" যদিও আল্লামা শফিউ কাড়বী এগুর ব্যতিক্রমধর্মী কথা কইছে। হজরতে ইব্রাহিম রাদিয়াল্লাহু তাআলা আনহু, নবীজির ছেলে ইব্রাহিম যখন ইন্তেকাল করইন, জন্নতুল বাকির মাঝে হজরতে ইব্রাহিমরে নবীজিয়ে দাফন করিয়া আইয়া ঘরো বইছইন। চতুর্দিকে মদিনার কাফির মুশরিক অকলে মাতামাতি শুরু করছে। কিতা? লে মুসলমান অকল, তুমরার নবীরে যুদি আল্লায় অত মায়া করইন, তে ই নবীরে আইজকে আল্লায় আটকুরা বানাইলা কেনে? নাউজুবিল্লাহ কইতা না? একবার বাস্তবতা তাক্কা চাই। আল্লায় যুদি আপনারে চাইরজন ছেলে দেইন, আর একজন একজন করি যুদি চাইরজন মরি যাইন, আর চাইরোবাদি যুদি মানষে কইন বুলে, "ইগু হালার হালা আটকুরা, ইগুর মাত মাতিও না।" ইকনাইনতা হুনার বাদে মানুষ হিসাবে আপনার মনো খুব আরাম লাগবো না কষ্ট লাগবো? কষ্ট লাগবো। জি? কষ্ট লাগবো। এমনেও আপনার বাচ্চা নাই, আপনার জান জ্বলিয়া আঙ্গার। এর মাঝে ফাতারে মাত আর বাদ বাসায়। জি। সাহাবা একরাম আজমাইন আইয়া কইন, "ইয়া রাসূলুল্লাহ, কাফির অকলে আপনার নবীর বিরুদ্ধে অলা মাতের যে আল্লায় আপনারে যুদি মায়া করইন, তে আইজকে আপনারে আল্লায় নির্বংশ বানাইলা কেনে?" নবীজির মনো খুব কষ্ট, কিন্তু নবীয়ে জবান দি প্রকাশ করইন না। ইখান হুনার বাদে নবীর খুব কষ্ট লাগছে যে এক তো আল্লায় আমার বাচ্চা নিলে, এর মাঝে কাফির অকলে অখনাইন মাতে। ও আল্লায় জিব্রাইলরে পাঠায়, কইন জিব্রাইল যাও, কাফির অকলে আমার নবীরে আবতার কর, লেজ কাটা কর, আটকুরা কর, নির্বংশ কর, নিঃসন্তান কর। আমি আল্লায় জানাইয়া দিলাম, আমার বন্ধু নিঃসন্তান নায়। ইন্না আতাইনাকাল কাউসার, নিশ্চয় আল্লায় তার হাবিবরে, অর্থাৎ আল্লাহর পক্ষ তনে আমার বন্ধুরে আমি কাউসারর মালিক বানাইছি। জুরে কউক্কা সুবহানাল্লাহ। এই কাউসারর অনেক অর্থ, এর মাঝে সাতটা অর্থ আনছইন বড় স্পষ্ট করিয়া। একটা অর্থ অইলো, হাবিব, আপনারে কিয়ামতর ময়দানো আল্লায় হাউজে কাউসারর মালিক বানাইবা। জুরে কইন সুবহানাল্লাহ। ই এক অর্থ। আরেক অর্থ আনছইন, নবী, আপনারে আল্লায় কুরআন দিছইন, মানে কাউসার দিছইন। সুবহানাল্লাহ। এইভাবে সাতটা অর্থর মাঝে একটা অর্থ অইলো, বন্ধু আমার, কাফির মুশরিক অকলে কর আপনে নিঃসন্তান, কাফির মুশরিক অকলে কর আপনে আটকুরা, কাফির মুশরিক অকলে কর আপনে লেজ কাটা, কাফির মুশরিক অকলে আপনারে কর আজকে আবতার, কিন্তু আমি আল্লায় জানাইয়া দিলাম, নিশ্চয় আপনার আল্লায় আপনারে কাউসারর মালিক বানাইছইন। ওগো আমার হাবিব, ওগো আমার বন্ধু, কাফির মুশরিক অকলর ই ধারণা নাই, দুনিয়ার জমিনো একটা সন্তানর সামনে যখন তার বাবারে গালি দেওয়া অইবো, তখন ই সন্তান যুদি সত্যিকার সন্তান অইয়া থাকে, তার বাবার লাগি তার জীবন দিতে রাজি অইযিবো। কথাখান ঠিক নি? অলা জুরে কউক্কা, কথাখান ঠিক নি? সত্যি যুদি একজন বাপর আওলাদ অইয়া থাকে, তে তার সন্তানে তার বাপর ইজ্জতর লাগি জীবন বাজি রাখে। জি? আল্লায় কইন, হাবিব, এক সন্তানে যুদি তার বাবার লাগি জীবন দিলাইতে পারে, এক সন্তানে যুদি তার বাবার ইজ্জতর লাগি তার জীবন নিয়া যুদ্ধ করতে পারে, আপনে নবীরে আজকে কাফির অকলে আবতার কইছে, আমি আল্লায় কইলাম আপনে আবতার নায়, আপনে নির্বংশ নায়, আপনে নিঃসন্তান নায়। ই জমিনর মাঝে আপনার আল্লায় আপনারে কাউসারর মালিক বানাইছইন, অর্থাৎ আপনার উম্মতর মাঝে আমি আল্লায় কুটি কুটি রুহানি আওলাদ অকল আপনার তৈরি করিয়া রাখমু। কিয়ামত পর্যন্ত আপনে নবীর ইজ্জত রক্ষার লাগি, আপনে নবীর সম্মান রক্ষার লাগি, যেমনি ভাবে সন্তানে বাবার সম্মান রক্ষার লাগি জীবন দিতে পারে, ঠিক আপনার উম্মতে আপনার সম্মান রক্ষার লাগি এইভাবে জীবন দিতে রাজি অইছে। সত্যি করি কউক্কা, ইলা উম্মতে মুহাম্মদী নবীর ইজ্জতর লাগি জীবন দিতে চায় নি না চায় না? আত তুলিয়া কউক্কা, জীবন দিতে চায় নি না চায় না? চায় নি বা চাবো কই? আল্লায় তো না মানুষর ভিতরে আমার নবীরে দিয়া এমন মহব্বত রাখছইন না রাখছে না? অউ কইরা যে সূরা কাউসারর শানে নুজুলর উপরে ভিত্তি করিয়া কইরা সারা পৃথিবীর মুমিন মুসলমান উম্মতে মুহাম্মদীর রুহানি বাপ অইলা রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কিন্তু আমরা নবীরে আমরা বাবা ডাকবার কুনু সুযোগ নাই। কারণ ما كان محمد أبا أحد من رجالكم ولكن رسول الله। আল্লায় কইন, আমার বন্ধুরে, আমার দুস্তরে তুমরা কেউ বাবাও ডাকতায় পারতায় নায়, ভাইও ডাকতায় পারতায় নায়, এনরে ডাকতে অইলে তুমরা আল্লার রসুল কইয়া ডাকতে অইবো। জুরে কইন না সুবহানাল্লাহ। এরদায় আমরা নবীরে বাবা ডাকবার কুনু সুযোগ নাই, কিন্তু অইন্য আয়াতে প্রমাণ করে নবী আমরার বাবা কিলা। النبي أولى بالمؤمنين من أنفسهم وأزواجه أمهاتهم। অর্থাৎ নবী অইলা মুমিন অকলর জানর চেয়েও আরো প্রিয়, আর নবীর বিবি অকল, নবীর বিবি সাহেবানি অকল অইলা মুমিন অকলর মা। শুনা ভাই, জুরে কউক্কা সুবহান। সুবহানাল্লাহ। নবীর বিবি অকল মুমিন অকলর কিতা? মা। জুরে কউক্কা কিতা? মা। মা। তে মার স্বামী যেইন কিতা? বাবা। অইলা নবী রহমতুল্লিল আলামিন উম্মতে মুহাম্মদীর রুহানি বাবা। মাশাআল্লাহ। অউ কয়জন বাপ অইছে? তিনজন। যেগিয়ে কইবো শাহজালালরে বাপ মানতো না বুলে, তে হি তিনজন মানে তার বাপে মানতো। মাতউক্কা। জি। ই তিনজন মানছইন তো? জি। আমার মারে যে বিয়া করলা, ই বেটারে কিতা ডাকতা? বাবা। হ্যাঁ? বাবা নি? আমার আইডি কার্ডো যে লেখা আছে, বাপর স্পেলিং যেটা দেওয়া আছে, পিতা কে, ইনো কিতা লেখতা? বাবা। বাবার নাম লেখা লাগবো না নি? জি। মাততা না? গেলা। কয়জন? যে বেটিরে বিয়া করছে, ই বেটির বাপরে কিতা ডাকো? দুলাভাই নি? ভাইসাব ডাকো। হেতকুনু গিয়া গাল ভরিয়া কয়, "আব্বু, মাই গো, আগ বাইয়া পড়িছে।" তে কয়জন অইছে? চাইরজন। পাঁচজন বা চাচা, কিতা কইছে? চাইরজন তো নিজর বাপ পর্যন্ত, আর হউর পর্যন্ত গেলে কি পাঁচজন? কয়জন? মাতরা না, কয়জন? একজন ছাত্র প্রকৃতপক্ষে যদি ছাত্র অইয়া থাকে, তার উস্তাদ, কোরআন শিক্ষার উস্তাদ অউক্কা আর দুনিয়ার যে কোনো জাগার শিক্ষক অউক্কা, একজন ছাত্রর গেছে তার শিক্ষক তার বাবার মর্যাদা রাখে। মাতউক্কা। ঠিক নি? কয়জন অইছইন? ছয়জন। সত্যিকার অর্থে একজন মুরিদর গেছে হক্কানি একজন অলি আল্লাহ তার মুর্শিদ তার বাবার আসনো বওয়াইয়া রাখে। মাতরা নায়। ভন্ড পীর অইলে নায়, ভন্ড অইলে নায়। ভন্ড বুঝইন তো? ভন্ড নায়, হক্কানি একজন অলি আল্লাহ, একজন মুরিদর গেছে তার মুর্শিদ আল্লাহর এক অলি তার বাবার মর্যাদা দিয়া দেখইন, ঠিক নি? ফুলতলি সাবে দোয়া করতা না নি যে, "আল্লাহ আমার রুহানি জিসমানি আওলাদর বংশরে দুনিয়ারে উজালা করি দিও।" কইতা নি? কেনে? এই জমিনর যত মানষে আল্লাহর অলির গেছে বয়ত করছইন, যত মানষে আল্লাহর অলির আতো ধরিয়া তওবা করছইন আল্লাহর গেছে, ই মানুষটায় তার নিজর বাবার মর্যাদা দিয়া ফুলতলি সাবরে দেখে। ঠিক নি বা সাব? কয়জন অইছইন? মাশাআল্লাহ, সাতজন নি? তে আরো একজন বাড়াইলাই, যেন তো নিজে না যায়। হিসাব করলে আরো দুইজন বাড়াইবো, সামনে একজন কইলে। মাতরা না দেখি। মাইর লাগলে লাগছে, আমি হাছা কথা যেন কইলাই। বাংলাদেশর কুনু বেটা যদি মানো আর না মানো, অন্তত পক্ষে আইজকে আমরার দেশর জুরে অউক আর বাইলে অউক আর এমনে অউক, বঙ্গবন্ধু সাবর অবদানর লাগি বাঙালি জাতির পিতা কওয়া অয়। হাছা করি কউক্কা। মানে আপনে ব্যক্তিগতভাবে মানতা না, ইটা ভিন্ন কথা, কিন্তু ই দাবিটা তো আছে। আওয়ামী লীগর ভাইয়াইন্তর আছে না নাই? আছে, আওয়ামী লীগর ভাইয়াইন্তর আছে নি? আছে। অন্তত পক্ষে আপনে শ্রদ্ধার খাতিরে অখান কইতা পারইন বাঙালি জাতির পিতা। মানে ই দেশটা স্বাধীন করতে গিয়া আল্লাহর বন্দার যথেষ্ট অবদান আছে। মাতউক্কা। এন্দে যদি ধরইন তে কয়জন অইছইন? নয় জন, ওই দেখে, আন্দাজে দেখে আছে। নয় জন বা। তে আর একজন বাড়াইলে মোর কিতা দুষ অইবো রে ভাই? ও ভাই, হাছা কথা আনকো। আব্দুল আহাদ, আব্দুল আহাদ অইলাম না, মানে আব্দুল আহাদর নামর করেদি শ্রী জিতেন্দ্র কুমার দাস। মাত বুঝইন জানো। আব্দুল আহাদর বাবার নাম হাজি রুফা মিয়া অইলা না, মানে হয়তো শ্রী গয়েশ কুমার বিশ্বাস। ওটা থাকলো নে, মাতউক্কা। আপনারার মাথার টুপি থাকলো না নে। আপনারার মাথার টুপি থাকলো না নে, মুসলমানি পরিচয় দিতা পারলা না নে। আজকে আল্লাহ সাক্ষী রাখিয়া কউক্কা, গাড়ি, বাড়ি, টেকা, পয়সা, ধন, সম্পদ, বিবি, বাচ্চা, সারা সৃষ্টি জগতর সবতার মালিক আপনে অইগেছইন, কিন্তু আপনার ইমান নাই। আপনে কতটা মূল্যবান সম্পদ মনছে? জি, সারা দুনিয়ার মালিক আপনে, কিন্তু আপনার ইমান নাই, আপনার কিতা আছে? কিচ্ছু নাই, কিচ্ছু নাই। জি? কিচ্ছু নাই। আছে নি কিচ্ছু? নাই, নাই। জিরো। মাতইন না? জি। জিরো বুঝইন তো? জি। শূন্য। আচ্ছা ভাইসাব, শূন্য দিয়া যদি একেবারে কুলাউড়া তনে ফেঞ্চুগঞ্জ পর্যন্ত যদি লাইন ধরাইলা, তে মান কত বাড়বো? আত্তির এন্ডা মৌয়ালু। ঠিক নি? কিন্তু এক লেখিয়া যদি ডাইনেদি শূন্য দেইন তে কত অইবো? আরক শূন্য, আরকটা, আরেকটা, আরেকটা, মাই গো, 10 গুণ করি বাড়ের খালি। মাতইন না কেনে? ঠিক মানুষর জীবনে সারা পৃথিবীর সম্পদর মালিক অইলেও মানুষ শূন্য, যদি না থাকে তার ইমান। আর যে মানষর আছে ইমান, ই মানষর দুনিয়াত সারা পৃথিবী আছে। জুরে কইন সুবহানাল্লাহ। তখন এই জমিনর মাঝে আমি টেকা পাইলাম, বউ পাইলাম, বাচ্চা পাইলাম, সম্পদ পাইলাম, গাড়ি পাইলাম, মাটি পাইলাম, সবতা পাইলাম, ইমান নাই, আমার কিচ্ছু নাই। কিন্তু হাছা করি কউক্কা চাইন, ই জমিনর মাঝে আমি কিচ্ছু পাইছি না, শাহজালালর উছিলা যদি আমি ইমান পাইয়া থাকি, তাইলে আমার ই ইমানর দাম আছে নি না নাই? আত তুলিয়া কও, আছে নি না নাই? আছে নি না নাই? তে নয় জন যে বাবা ডাকতাম পারলাম, ই বেটারে আমি আল্লাহর এক ওলি হিসাবে আমার রুহানি এক বাবা ডাকলে কিতা এমন অন্যায় অইছে? আসমান ভাঙ্গিয়া মাথাত পড়ি গেছে। হিংসা করি মাতিয়া উঠিয়া কয়, "শাহজালাল আবার বাবা হয় কেমন করে?" কিলা তুই বনা বুঝবে নি কিলা? বইতলর বইতল। হিংসায় আসলে ইটা। মাত বুঝানি বাসাও। আক্কা বহুত দূর অইয়া আইছি আমি মাতিয়া। মনো আছে নি কান তনে শুরু করছিলাম? ও ভাই, ঠিক আছে। আর বাকি সব মনে হয় জুশ আছে। মাশাআল্লাহ। এখন কইতে অইব, যে শাহজালাল সাবর আওলাদ নাই, যে শাহজালাল সাবে বিয়া শাদি করলা না, শাহজালাল সাবরে জিকাইল অইছিল যে, "সাব, আপনে বিয়া করইন না কেনে?" আল্লার ওলিয়ে জবাব দিলা, "রে বা, আমি যুদি বিয়া করি, বউরে বাচ্চারে সময় দেওয়া লাগবো, সংসারো সময় দেওয়া লাগবো, ই যে সময় আমার নষ্ট অইবো, এর ভিতরে যুদি আমি একজন মানষরে কলমা পড়াইলাইতাম পারি, তাইলে ই মানুষটা দুজখ তনে বাঁচিয়া জান্নাতি অইযাইবো।" কউক্কা, কত বড় কথা। আমার কথাখান বুঝছইন নি সাব? দয়া করি মাতউক্কা, বুঝছইন নি? এখন আপনারা কউক্কা, ই আল্লার অলির অবদান আমরার প্রতি আছে নি না নাই? ই আল্লার অলির প্রতি আমরা ঋণী আছি নি না নাই? আব্দুল আহাদে কউক্কা আর আব্দুল আহাদর বাবায় কউক্কা আর যেছা বেটায় কউক্কা, বাংলাদেশো থাকতে অইলে স্বাধীনতারে স্বীকার করতে অইবো। মাতউক্কা। আমি না করলে আমারে কানো ধরিয়া স্বীকার করাইতে অইবো। বুলে রে পুত, ই দেশো থাকতে অইলে স্বাধীনতা মানতে অইবো। এখন আমি যুদি কই বুলে, "না, না, স্বাধীনতা আমি মানবো না", বুলে, "তে ভাইয়া, খালা ঘরো হামাইতিস আছে।" মাতইন না কেনে? ঠিক নি কথাখান? স্বাধীন দেশো যুদি স্বাধীনতারে কেউ স্বীকার করে না, ই মানুষগুর যেলা ই দেশো থাকবার অধিকার নাই। সত্যিকার ই জমিনর মাঝে যেগিয়ে শাহজালাল সাবরে স্বীকার করতো নায়, ই দেশো ইগিয়ে ইসলামর পরিচয় দিবার অধিকারও তার। জুরে কইতে অইবো, তারও ইসলামর পরিচয় দিবার অধিকার। আপনারার বিবেকে কউক্কা, আছে নি? কেনে? লেখার উছিলায় খাওগু বান্দি। ই আপনারা জানইন বা সত্য আছে। এখন আপনারার বিবেকো আমি জিকাইতাম চাইয়ার, যে শাহজালাল সাবর ফুয়াইন নাই, যে শাহজালাল সাবর গুষ্টি নাই, যে শাহজালাল সাবর কুনু মানুষ নাই, ই আল্লার অলির কান্দাত গিয়া আপনে মদ খাইলা, গাঞ্জা খাইলা, বেটিন নাচাইলা, নিজে নাচিলা, গুনার কাম করলা, জিনার কাম করলা, নাজাইজ কাম করলা, ইতা করিয়া সত্যিকার অর্থে কউক্কা, আপনার বাবার কবরর কান্দাত খাড়া অইয়া যুদি কেউ ইতা করে, আপনার যুদি খারাপ লাগিয়া থাকে, তে ই আল্লার অলির কান্দাত গিয়া ইতা করলে সত্যিকার এক মুমিন মুসলমান হিসাবে আমরারও খারাপ লাগার দরকার নি না দরকার নাই? শুনা ভাই, এনে জুরে কও, দরকার নি না দরকার নাই? আমরার ইমান থাকলে আমরা খারাপ লাগতেই অইবো। ঠিক নি না ঠিক নায়? মানে, ই আল্লার অলির গেছে আমরা ঋণী আছি। ঠিক নি সাব? মনো রাখইন জানো, যেগুইন্তে উরুসর নামে ভন্ডামি করইন, মূলতে উরুস শব্দটা খারাপ নায়। মাশাআল্লাহ, ইন্ডিয়াত এখনো যথেষ্ট উরুস অইয়া থাকে। আমি প্রায় মাহফিলো যাই, উরুসর নাম দিয়া যেগুলা সত্যিকার উরুস অইয়া থাকে, আলহামদুলিল্লাহ কই। আমরার দেশো রে ভাই সবতার নকল আইছে। আসলে আমিও নিজে চিন্তা করি দেখছি, নকল নাই ইলা কুনু জিনিস বাংলাদেশো নাই। জানি না আপনারার গেছে কিলা। আপনে মাছ লওয়াত গেলে মাছও নকল, মুরগ লওয়াত গেলে মুরগও নকল, তেল লওয়াত গেলে তেলও এক 32 জাত। কউক্কা, হাছা কইয়ার না মিছা? একটা পণ্যর নাম কউক্কা যে অগুতা বিষ লইতা নি, বিষর মাঝেও নকল। আগে বিষ খাইলে মানুষ মরিতো, অখন মরে না। মাতইন না কেনে? আগে বিষ খাইলে মরিতো, অখন মরে না। আগে মানষে কয়েল জ্বালাইলে হয় হালার মশা যাইতায়, আর নাইলে মরতায়। অখন কয়েল জ্বালাইলে মশা আইয়া অগু খাওয়াত লাগি যায়। কত ডেঞ্জার পাবলিক। ও ভাই, নকল নাই কিতা, অতা এখানতা বার করি আয়। হাছা করি কউক্কা। নকল নাই অইলে একটা জিনিস বার করউক্কা। যেলা দুনিয়াবি জিনিসও নকল, অলা পরকালীন জিনিসও নকল। মাতইন না কেনে বাছা? নমাজর মাঝে নকল, জিকিরর মাঝে নকল, দুরুদর মাঝে নকল, মিলাদর মাঝে নকল। ইয়া আল্লাহ, বাকি রইছে কিতা রে ভাই? একেবারে ঈদর নমাজও নকল বার অইগেছে। জানি না, ইতা হুনিয়া আমারে মনে মনে গালিয়াইরা। কিন্তু আমার সবটি কথার প্রমাণ আছে। যে কেউ আমারে জিকাইবা, আমি প্রত্যেকটা কথার জবাব দিতাম পারমু। নকল আছে নি না নাই, আমি দেখাই দিতাম পারমু। মাত বুঝরা নি বাছা আমার? কুরআন শরীফ রইছে, লেখার বেলায় কুরআন শরীফটা আমানত আনামত রইছে, কিন্তু সুরর বেলায় নকল অইগেছে। মাতো ভাইয়া। গানও নকল বার অইছে। আগে মানষে গান গাইলেও নাইলে মানষে কইতো বুলে, "ধুরু বা, গানটা হুনিয়া যাই।" এখন গান গায়রায় কইতো পারে না হে কিতা গার, আর হুনরাগুন তো কইতা পারতো না কিতা, খালি হাক্কি করছে। কও হাছা কইছি না মিছা কইছি? এখনকুর গানর নামও বদলিছে, গানর নাম অইলো ব্যান্ড শো। ও পয়লা দিন হুনিয়া কইলাম রে, এই ব্যান্ড অর্থ তো হুনলাম ছোটবেলা, রডরে তেড়া করার নাম ব্যান্ড, গানর নাম ব্যান্ড অয় কিলা? তিন কপালর ফেরে একদিন আমরার এমপি সাবর বিল্ডিংর সামনে ফেঞ্চুগঞ্জ বাজারো রাইত 2টার দিকে আমি ভাই কুলাউড়ার কুনবাতনে যাইয়ার, এর মাঝে ওর সুব ড্রাইভাররে কইলাম, "আস্তে আস্তে যাই, আল্লাহ যেন তলে যেন।" তো যাইতে সময় ড্রাইভার এগুরে জিকাইলাম, "ও ভাই, ইনো কিতা অর? অত মানুষ আর বুঝা যার ইগালা ফাটাইলা।" জিকাইলাম, "ও ভাই, কিতা?" এগে উঠে কয়, "ইনো ব্যান্ড শো, যাউক্কা গিয়া।" আমি কইলাম, "ড্রাইভার, এই আস্তে আস্তে যাইস।" আল্লাহর হাওলা, গ্লাসর ভিতরে তো নই, 1 মিনিটে যা দেখবার দেখি। ইশ, হায় রে গান রে। যেগে গার রে ভাই, অউ ব্যান্ডর প্রমাণ আমি পাইছি। গানো টান দিয়া, বিশ্বাস করো, খাড়া আছিল বেটা, টানর লগে হে নিজে তেড়া। অউ কইলাম রে, ব্যান্ড শো তো ঠিকউ আছে। অউ বেটা অগু রডর লাখান ব্যান্ড অইছে। আল্লাহ, বই তো লেখো গো। তাইলে নকল বার অইছে না কিতাত গো ভাই, একটা জিনিস বার করো। মাতউক্কা। এই নকলর যুগো সত্যি করি কউক্কা, আমরার ইমান ইসলাম বাঁচানির দরকার আছে নি না নাই? শুনা ভাই, এমনি জুরে কউক্কা, আছে নি না নাই? অউ আপনারে লইয়া আমি বাট্টি করি এক মাত মাততাম করি বইছি। বিষয়টা কিতা? বুলে সত্যি করি কউক্কা, আমরা যত মানুষ, যত ভাইয়াইন আমরা আছি, আমরা জান্নাতো যাইবার ইচ্ছা না জাহান্নামো যাইবার? আপনে গুছা করি যাইবা নি? না, না। অনো সেন্দি তো একটা কিতা দরকার, মানে না গেলে। আচ্ছা, আমি আর কই গুছা করলিছি। জি না, জি না, আপনি যান। আল্লাহ বাঁচাইছে। একটু দুরূদ শরীফ পড়ুক, আল্লাহুম্মা। মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আরো জোরে পড়উক্কা, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। কাছে থাকি, দূরে থাকি, নবী গো উম্মত কিন্তু আপনার, শাফাআতের আশা রাখি কঠিন হাশরের মাজার। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া আলা আলি সাইয়্যিদিনা। আমার ভাই অকল, বন্ধু অকল, ই জমিনর মাঝে পরওয়ারদিগারে আলমে আমরারে বড় মায়া করছইন। কিতা মায়া করছইন? বুলে, আমরা দুনিয়াত তনে জান্নাতো যাইবার সহজ একটা রাস্তা আল্লায় আমরারে দান করছইন। নিশ্চয়ই ই রাস্তা সম্পর্কে আমরা সব অবগত আছি। আমরা জানি, ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাত, নিশ্চয় যারা ঈমান আনবো আর নেক কাজ করবো। মাতউক্কা। ঈমান আনবো, জোরে কউক্কা, ঈমান আনবো, নেক কাজ করবো। আল্লার দয়া, অউ কথাখান আমি ব্যাখ্যা করতে অইলে কয়েক ঘন্টার দরকার। যদিও আমার ইলিম নাই, এর বাদেও আমি ইখানরে বুঝাইতে অইলে একটু ভাঙ্গিয়া বুঝাই। ঈমান আনবো, নেক কাজ করবো, ই কথার মাঝে হেকমত কিতা? আমরা ইনো কেউ ঈমান আনছি? মাতউক্কা। জি না। আমরা কেউ ঈমান আনছি না, আল্লায় অটো আমরারে ঈমানদারি দান করিলাইছে। মাতো ভাই, আমার কথার পেচ আপনে বুঝতে অইবো। ঈমান আনা এক জিনিস, ঈমান নেওয়া এক জিনিস, গ্রহণ করা এক জিনিস, আর দান করা আরেক জিনিস। মাতউক্কা সাব। ইমান যুদি আনতাম, আমরা কষ্ট করি যুদি ইমান গ্রহণ করতাম, তাইলে আমরা নেক কাজ করতো আমরার মনটা আগুয়াইতো। মাতউক্কা, কেনে? যে জিনিস কষ্ট করি সাধন করা যায়, ই জিনিসর আলাদা এক মূল্যায়ন থাকে। মাতইন না ভাইয়াইন? যে বেটায় কষ্ট করি জাগা লইছে 23 বছর, 20 বছর বিদেশ থাকিয়া, ই বেটা মরবার সময় নাকেদি পাইপ লাগাইলো, এর বাদেও যুদি ডাক্তরে কয় বুলে, "রে বা," তার ফুয়ারে যুদি কয় বুলে, "বেটা, 3 লাখ টেকা অইলে তোর বাপ বাঁচি যিবা রে পুত।" হে চিন্তা করে, "রে, আমার তো 3 লাখ টেকা নাই।" বাবারে গিয়া কানে কানে কয়, "ও আব্বা, ডাক্তর সাবে কইছইন 3 লাখ অইলে বাঁচি যিবা রে বা। এক কাম করো, জাগা অখান তনে আধকিয়ার জাগা বেচিলে টেকা 6 লাখ পাইলে।" নাকেদি পাইপ লাগাইল বেটার, এর বাদে উঠিয়া কয়, "চাইও ইখান আর মুখো লইবে। মরিয়া খা যাইমু, তবু আমার ই জাগা বেচতাম না। সারা জীবনে আমার বাচ্চার লাগি আমি এক জোড়া জাগা জুগাইছি।" মাতরে বা ভাইয়াইন। কেনে বা, জানতো নে দেখা যায় জাগার মায়া বুলে এমনে নায়। ইগনাইনতা কত কষ্ট করি বেটা জুগাইছে, বেটায় জানে। ঠিক নি? ও বন্ধু, আবার অউ বেটা যখন মরি যায়, 2 মাস বাদে দেখা যায় যে ফুয়া মালিক অইছে, অউ ফুয়ায় বিনা কামে খালি মাছ আর গুস খাইতো করি রে ভাই, জাগার কুনাবায়দি বেচা আরম্ভ করি। গাঁওর মানষে জিকাইন, "ও বেটা, তোর বাপ মরলো রে বা, অইলে জাগাখান বেচো।" "তুমি আছো কেনে? তুমার বাপর বেচিয়া নি?" কউক্কা, হাছা কইয়ার না মিছা? কয় নি? অত বড় গলা দি মাতে, কয়, "তুমার বাপর বেচিয়া নি, বেচলে আমার বাপর।" লয় রে পুত, তোর বাপর বেচরে। ইলে দুখ লাগে যে আটকুরা থইয়া গেছিল। মরি গেল মানুষটা, অইলে বেচলো না, আর তুই আইজ 3 মাস অইলো না বেচার। কারণ কিতা? বুলে মাগনা পাইছে। মাত্তা নাই তো। মাগনা পাইছে বা। এর দায় ইকনাইন্তর কদর তার গেছে। সত্যি বন্ধু, আমরা যুদি ইসলাম যুদি আনতাম, ইসলাম যুদি আমরা গ্রহণ করা লাগতো, তে আমরার গেছে ই জিনিসটার কদর থাকতো। মাতউক্কা। আমরা ইসলাম গ্রহণ করা লাগছে না, অটো আল্লায় আমরারে ইসলামর ভিতরে দাখিল করিয়া দিলাইছে। ঠিক নি না? ঠিক না? মাগনা আমি ইসলামর ভিতরে হামাই গেছি। আমি হযরতে বিলাল রাদিয়াল্লাহু তাআলা আনহুর মতো যুদি কষ্ট করি ইসলাম গ্রহণ করতাম, আমি যুদি নবীর সাহাবী অকলর মতো কষ্ট করি ইসলাম গ্রহণ করতাম, তাইলে আমার জীবনে আমি ইসলামর মূল্যায়ন করতাম। আজকে আমি তো মাগনা ইসলাম পাইছি, গতিকে ইসলামর কুনু মূল্যায়ন আমার মাঝে নাই। আমার ভাই অকল, বন্ধু অকল, সত্যি করি কউক্কা চাইন, ইসলামটা আমরার গেছে খুব সুজা আইছে না বউত কষ্টে আইছে? মাতউক্কা। বউত কষ্টর বিনিময়ে আইছে। ই জমিনো ইসলামর লাগি কত মানুষরে তাজা খুন ই জমিনর মাঝে ঢালা লাগছে। ই জমিনো ইসলামর লাগি কত মা বইনর ইজ্জত নষ্ট অইছে। ই জমিনো ইসলামরে প্রতিষ্ঠা করতে গিয়া কত মানুষ বাদশা তনে ফতর ফকির অইছে। ঠিক নি না? ঠিক না? ই জমিনো ইসলামরে প্রতিষ্ঠিত করতে গিয়া কত মানুষ দুধর বাচ্চারে আল্লার পথে কুরবানি দিলাইতে রাজি অইগেছে, তবুও চিন্তা করছে, আমার দুধর বাচ্চা যাউক গিয়া, আমি মরি যাই, কুনু দুখ নাই, কিন্তু ইসলাম তো ই জমিনো জিন্দা থাক। কিন্তু দুঃখর বিষয়, আজকে সেই ইসলাম আর মুসলমানর দুর্গতি বড় কমের না বাড়ের? মাতউক্কা। প্রশ্ন আইতে পারে যে ইসলামর ই দুর্দিন তো আওয়ার কথা আছিল না, কারণ যে সময় ইসলামর দুর্দিন আওয়ার কথা আছিল, হউ সময় আল্লায় ইসলামরে পা পা করিয়া আগুয়াইয়া সুদিন করিয়া দিছে। এই ছোট্ট বন্ধু, মাতিও না, নিরাইব, দোয়া করমু তুমরার লাগি, নিরাইব। আমার ভাই অকল, বন্ধু অকল, এই জমিনর মাঝে মুসলমান অকলে কেমন করিয়া ই জমিনর মাঝে জীবন চালাইবো, ইটা আমার নবীয়ে দেখাইয়া দিয়া গেলা, নবীর সাহাবী অকলে দেখাইয়া দিয়া গেলা। ইসলামর মুজাহিদ অকলে ই জমিনো ইসলামর পথে কিভাবে জীবন চালাইবো দেখাইয়া দিয়া গেছইন। দুঃখজনক অইলেও সত্য, আল্লায় যেহেতু নিজে ফরমাইছইন, "ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাত", নিশ্চয় যারা ঈমান আনবো, ঈমান গ্রহণ করবো আর নেক কাজ করবো, এরার ব্যাপারে আল্লায় সুসংবাদ দিরা, কিন্তু দুঃখর বিষয়, আমরা ইমান এক নম্বরে আনা লাগছে না, ইমান অটো আমরা পাইলাইছি ভাগ্য চক্রে। এই কারণে আজকে আমরা নেক কাম করতে রাজি নায়। না হয় বন্ধু, মুসলমান অকলে যারা ইসলামরে কষ্ট করিয়া এই জমিনর মাঝে গ্রহণ করছে, এরার জীবন একবায়দি গেছে, তবুও আল্লাহর গুলামি তারা বাদ দিছে না। সুবহানাল্লাহ। এরার জীবনরে বাজি রাখিয়া তারা নামাজ পড়ছে, এরার জীবনরে বাজি রাখিয়া তারা রোজা রাখছে, এরার জীবন বাজি রাখিয়া তারা জিন্দেগি চালাইছে। কুনু অবস্থাতে ইসলামরে অবমাননা করতে দিছে না, কুনু অবস্থাতে তারার জীবনটার মাঝে তারা আল্লাহর বিরুদ্ধাচরণ, নবীর তরিকা ছাড়িয়া কুনু পথে গেছে না। কারণ কিতা? বুলে, এত কষ্ট করিয়া যুদি ইসলামটারে লালন করার সুযোগ অইছে, ইসলামর ভিতরে যুদি এক সুযোগে হামাইতে পারছি, তাইলে আমার জীবনে আমি ইসলামটারে লালন করিয়া, এই ধর্মটারে পালন করিয়া যুদি আমি চলতে পারি, আল্লাহর নবীর কথা অনুযায়ী দুনিয়াত থাকতে আল্লায় আমারে জান্নাতর পথ দেখাইয়া জমিন তনে বিদায় করবো। ঠিক নি সাব অকল? মাতউক্কা, ঠিক নি? আজকে ইসলাম মাগনা পাওয়ার কারণে আজকে ইসলামর নেক আমলর আমার কুনু আগ্রহ নাই। মাগনা পাওয়ার কারণে নমাজ আমি পড়তে চাই না, মাগনা পাওয়ার কারণে রোজা আমি রাখতে চাই না, মাগনা পাওয়ার কারণে আজকে কথায় কথায় মিছা মাতি, মাগনা পাওয়ার কারণে আজকে আমার মাঝে কুনু আমানতদারি নাই। অথচ যারা ইসলামরে ই জমিনর মাঝে কষ্ট করিয়া গ্রহণ করছে, যারা ইমান আনতে গিয়া ই জমিনর মাঝে বহুত কষ্ট করা লাগছে, তারারে জীবন বাজি রাখিয়াও একটা কথার লাগি জীবনরে টিকাইয়া রাখতে গিয়া কষ্ট করছে। কারণ তারার উপরে যখন ইমানি পরীক্ষা সামনে আইয়া হাজির অইছে, তারার জবান দিয়া একটা কথাও মিথ্যা বলাইতে কেউ পারছে না। কিতার লাগি? বুলে, নবীজিয়ে ফরমাইছইন, মিছা মাত অইলো সব গুনার মা। যে মানষে মিছা মাততো পারবো, ই মানষে দুনিয়ার সব গুনার কাম করতো পারবো। জীবন একে যাইবোগি, তবু আমার মুখে দিয়া মিছা মাত বার অইতো না। সুবহানাল্লাহ। ও ভাই, ওয়াজ তো সারা রাইত হুনছইন, আরো হুনবা। আইজ তনে একটা ওয়াদা করি আমরা উঠি, জীবনে কুনুদিন আমার মুখে দি মিছা মাত আইতো না। রাজি আছইন? আল্লাহর ওয়াস্তে জুরে আত তুলিয়া কউক্কা, রাজি আছইন নি? আমরা মিছা মাতমু নি আইজ তনে? মাতউক্কা, মিছা মাতমু নি? কউক্কা ইনশাআল্লাহ। ইনশাআল্লাহ মিছা মাততাম নায়। খালি ইনশাআল্লাহ কইয়া বইতা, আল্লায় কইবো ইনশাআল্লাহ মাতিমু। মনে মনে যুদি কয় মাতিমু, মাতইন না। অলা ডাট মিছা মাতরা আমরার দেশো আছে। কোর্টো গিয়া অউ কিতা যেন কইন ম্যাজিস্ট্রেট স্যারর সামনে কুরআন শরীফ, আমি গেছি না একদিন, দেখছি না, মানে হুনছি যে অলা কুরআন শরীফো আত রাখিয়া কওয়া অয়, যাহা বলিব সত্য বলিব, সত্য বই মিথ্যা বলিব না। মানে আমার চৌদ্দ গুষ্টির মাঝে কুনুগুয়ে জীবনে কুনুদিন মিছা মাতছইন না। অলা হাছা মাতরা অই গেছে। অউ কুরআন শরীফো আত দিয়া কর, জি স্যার, আমি নিজে দেখছি, যেমনে আইয়া বেটার মাথাত বাড়ি মারছে, উল্টাইয়া ফালাইছে। কত অনুরোধ করলাম, হুনছে না, আর এদিন হে আছিল। মাতরে ভাই, শুনা ভাই, না আসিয়া উড়াই না কথা, কউক্কা ইলা ডাকাইত আমরার দেশো আছে না নাই? জিত্তা মিছা মাতরা আছে নি না নাই? আছে নি? আছে। ইলা মুসলমান আছে, টেকা তার গেছে রাখইন আমানত, আনামত। দুইজনে মাইর করছে, বিচারর টেকা নিছে 20,000, 20,000 তার গেছে আনামত। কয়েকদিন বাদে উঠিয়া কয়, আগামী মাসর 6 তারিখ বিচার, দিছে 19 দিন বাদে ডেট। অউ দিন বিচারো বইয়া উঠিয়া কয়, বুঝছি, তুমাতানর ই যে বেজাল, ইতা একদিন বইয়া শেষ অইতো নায়, আরো 2-3 দিন বইতে অইবো। অইছিল 1987 ইংরেজিত মাইর, আর 2020 পর্যন্ত আবো তারিখ উফালা। মাতরে ভাই, ইলা উবা ডাকাইত আমরার দেশো আছে না নি? তো যে দুগিয়ে মাইর করছইন, ইগিয়ে ইগুরে পাইয়া একদিন কয়, "ও ভাই, তুই মোরে জুতা দি চাইরটা মার।" কুত্তার ফুয়া ফেকেটো হারাইছে বে, ইগুন আর তার দুজখ তনে বার অইতো না, আর দুগুর বিচার অইতো না। অগুন খাইতো করি হে ইতা তারিখ ফালা। কউক্কা শুয়রর গুস দি আর আলু দি খানি না খানি। পেট ভরিয়া খার খায়। অউ জাতর মুসলমান। যে সত্যি করি কউক্কা চাইন, সত্যিকার একজন ইমানদার এমন ভাবে তার জীবনে কুনু কাম করতো পারবো? মাতইন না কেনে? বিশ্বাস অয় না, বার করউক্কা হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর জীবন। দেখউক্কা, ইসলাম জাহানর খলিফা থাকা অবস্থায় একদিন তাইন মদিনার মসজিদর সামনে মুসলমানর লগে কথা কইরা, আখতা দেখইন এক বেটি দুধর এক বাচ্চা লইয়া সামনে। "এই মহিলা, তুমি কে গো?" তান আওয়াজর উপরে তাই উঠিয়া কয়, "আস্তে মাতো।" ভাই গো, উমরর লগে যে বেটিয়ে পাওয়ার করি মাতে, মনে করইন যেছা বেছা বেটি। "এই মহিলা, তুমার তো দুঃসাহস, তুমি ইতা কিতা, কোন সুরে কথা কও?" "লা উমর, আস্তে মাতো।" মাই গো, তাইন যত গরম, বেটি আরো গরম। "এই মহিলা, কিতার লাগি আইছো ইনো?" "আইছি তুমার বংশর এক রক্ত তুমার আতো দিয়া যাইতাম।" ইখান হুনিয়া তো আরো গরম অইছে। আখতা উমর রাদিয়াল্লাহু তাআলা চিন্তা করইন, "ই বেটিরে জুরে মাতাইয়া মনে ভুল করিলিছি, আস্তে মাতে।" আপনার বউর লগে আপনার কথা কাটি টাটি লাগছে, আকলমন্দ বউ অইয়া থাকলে, আকলমন্দ বিবি অইয়া থাকলে, আপনে যখন গরম অইবা, ই সময় বিবি নিরাই অইযিতা। মাতউক্কা। আপনে যখন গরম অইবা, ই সময় বিবির উচিত কিতা? আগলস নরম অইয়া তাইন সামনে তনে হরিস্তা। না কিতা? আর যুদি কুনু সময় দেখইন ম্যাডাম গরম অইগেছইন, ও আল্লাহ, ইগে দুজখর প্যাসেঞ্জার খানি বাদি লিয়ে লিখুন। আল্লাহ দিয়া আস্তে চাল্লা রে ভাই। ও ভাই, ইখান কয় আরো জুরে দে। ও ভাই, যুদি দেখইন কুনুদিন আপনার ম্যাডাম আপনার উপরে গরম অইগেছইন, তে এতকে আপনে গরম অইস্তা নি? মাততা না ইতা। ই সময় আপনে উচিত অইলো কয়েক মিনিটর লাগি নরম অইযিতা। মানুষ হিসাবে মানষর রাগ উঠতো পারে না নি? ই সময় আপনে একটু নরম অইযাউক। আইয়ো রে ভাই, ও ভাই। আল্লাহ, এখন খুব জ্বালা আল্লাহ। আচ্ছা, হুনউক্কা, আমার মাত বুঝরা নি? আল্লার রসুলে ফরমাইন, তুমরার রাগ উঠলে তুমরা মাটির বাদি চাইও। কুন বাদি চাইতা? এখন যুদি আপনে সাততলা উপরে থাকইন, তে মাটি পাইতা কই? মাতইন না দে। ছয়তলা উপরে থাকলে মাটি পাইতা কই? বুলে, অউ যেখানো আছইন, অখানো নিচেদি চাইতা। মাত বুঝরা নি? কত বেজুইতা একগু আছইন, তুকাইয়া বার করে একখান। হেদিনও না কানো কইছি কথা, উঠিয়া কয়, "হুজুর, আমি তো সাততলাত থাকি, মাটি পাইমু।" কত বেদুরা চিন্তা করে। বুলে, "ভাই, 32 তলাত থাকলেও নিচেদি চাইলিতে।" আল্লার রসুলে কইছইন, নিচেদি চাইলিলে আল্লায় রাগ কমাইয়া দিলে। সুবহানাল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু চিন্তা করলা, ই মহিলারে গরম অইয়া মাতালির কারণে বেটি আরো গরম অইছে, তাইলে একটু নরম অইয়া জিকাই, "মাগো, ও মা, কে তুমি, তুমার পরিচয় কিতা, কিতার লাগি আইছো?" আল্লার বান্দিয়ে উঠিয়া কয়, "উমর, এখন সুর নিরাই করছো, আমিও সুন্দর জবাব দিয়ার। আমি এই মদিনার একজন মহিলা, তুমার বংশর এক বাচ্চা তুমার কুলো দিয়া যাইতাম আইছি, অর্থাৎ একদিন আমি বাগান বাড়ি মুখে যাইয়া নিরিবিলি পরিবেশে তুমার ছেলে আবু শামায় আমারে জোরপূর্বক অন্যায় কাম করছইন, ছেলে পেটর মাঝে বাচ্চা অইছে, এই বাচ্চা আজকে প্রসব অইছে, এই বাচ্চা তুমার আতো দিয়া যাইতাম আইছি।" ও বিচারি সাব অকল, কথা হুনইন জানে। হযরতে উমরে ডাক দিয়া কইল, "মা, আল্লারে ডরাও, সত্যি কথাখান কও।" আল্লার বান্দি উঠিয়া কয়, "উমর, আল্লারে ডরাইয়ার, সত্যি কথা কইয়ার।" হযরতে উমরে কইন, "বেলাল রে, মদিনার অলিতে গলিতে এলান করি দে রে বেলাল, উমরর ছেলে আবু শামার জিনার বিচার আজকে উমরে নিজর আতে করবো। মদিনার মসজিদর সামনে যেন মুসলমান অকল আইয়া জমা অয়।" বিচার কারে কয় বা মুসলমান? দুনিয়াত তো বিচার আমরা মামলতর বিচার। এমনে আল্লার রসুলে কইছইন না যে কিয়ামতর দিন সাত গুরু মানুষরে আল্লায় আরশে আজিমর ছায়ার নিচে জাগা দিবো, এর মাঝে এক লম্বর অইলো, "والسلطان ظل الله، من أهان سلطان الله في الأرض أهانه।" দুনিয়াত যারা ন্যায় শাসক আছিল, এরারে আল্লায় দুনিয়াত ন্যায় শাসন যেরা করছে, ন্যায় বিচার যেরা করছে, এরারে আল্লায় আরশে আজিমর ছায়ার নিচে নিয়া জাগা দিবো। ও ভাই, ঘরো অউক আর সমাজো অউক আর রাষ্ট্রীয় পর্যায়ে অউক, ন্যায় বিচারখান করো। কিয়ামতর দিন আল্লায় আরশে আজিমর ছায়ার নিচে নবী অকলর লগে নিয়া জাগা দিবা। সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, সারা মদিনার জমিনো খবর অইযায় হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু নিজর ফুয়ার বিচার আইজকে করবা। কিতা মনে করইন? মুসলমান অকলর মনে মনে বড় চিন্তা, আর মুনাফিক অকলে কর, বউত দিনে চান্স পাইছি, আইজকে দেখমু উমরে যে কঠিন বিচার করইন, আইজকে দেখমু নিজর ফুয়ার বিচার কিলা অয়। দরম দেখাত লাগিগেছে। মাতইন না? গেছইন বাড়িত, গিয়া দরজার ডাক দিছইন, আবু শামা। দরজা খুলতে দেরি অইছে, ঘরর ভিতরে হামাইছইন, খানিত আছলা, পুলিশে যেভাবে আসামিরে ধরিয়া লইয়া আয়, টানি টানি মসজিদে নববীর সামনে লইয়া আইছে। অউ মহিলার সামনাসামনি। এ আবু শামা, অউ মহিলারে চিনো নি? জি না। ধমক দিছইন, আল্লাহ ডরাও, সত্যি করি কও মহিলা চিনো? কুনু কথা নাই, নীরবতা। একটা কথা আছে, নীরবতাই সম্মতির লক্ষণ। মাতইন না? কুনু ব্যাপারে কেউ কিচ্ছু জিকার যদি এইন মাতইন না, তে বুঝা গেল ই কাজ তাইন। হযরতে বিলাল রাদিয়াল্লাহু তাআলা আনহুরে ডাক দিয়া কইন, বিলাল, বেতরা গাতর বেতটা দে রে বিলাল। হযরতে বিলাল রাদিয়াল্লাহু তাআলা আনহু বেত দিছইন। ইসলামর বিধান অনুযায়ী মারা আরম্ভ অইছে, দুররা মারা। 100টা দুররা টার্গেট করিয়া যখন 80টা বাড়ি মারছইন, নিজর কলিজার টুকরা বাচ্চা আবু শামা জমিন ছাড়িয়া বিদায় অইগেছইন। গোসল দেওয়াইছইন, কাফন ফিন্দাইছইন, জানাজা করাইছইন, মাটি দিছইন, মাটি দিয়া কবর দেওয়া শেষ। ডাক দিয়া কইন, বিলাল রে, বেতটা আরবার হান রে বিলাল, কবরর উপরে তনে 20টা বাড়ি নিয়া 100টা ফুরাইন। বাড়ি মারিয়া বেতটারে দূরো ইটা মারি ফালাইয়া হাত তুলিয়া কান্দইন, কইন, আল্লাহ, এত সময় উমর অইয়া বিচার করছি এক, নাফরমানি কামর এক বিচার করছি, মৌলা গো, এখন নিজে বাবা অইয়া আওলাদর লাগি দোয়া করিয়ার, মৌলা তুমি আমার বাচ্চাগুরে মাফ করিয়া দিলাও। সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, মুসলমান যখন ই জমিনর মাঝে ইমান গ্রহণ করিয়া নেক আমল করার লাগি তাগিদ নিতে চায়, তখন তার মনো রাখা উচিত, জীবনে যদি ইমান নামক নিয়ামতটা আমার জীবনে আমি কষ্ট করি লাভ করতাম, তাইলে ই জমিনো আমার নেক আমল করতে মনটা আগ্রহ অইতো। আমরা তো মাগনা ই জমিনো দিন পাইলিছি গো ভাই, যে কারণে আজকে দিনর কদর আমরার গেছে নাই। মুসলমান, ইমাম সাবে ফজরর নমাজো মসজিদো আজান দেইন, সারা গাঁওর মানষে চতুর্দিকর আজান হুনইন। দেখা যায় মুরব্বি তনে একেবারে ছোট্ট বাচ্চা পর্যন্ত সারা গাঁওর মানুষ ঘরর ভিতরে ঘুমো। কেনে মসজিদো আজানে আমরার কাম করে না বুলে, কারণ মুসলমান অইগেছি মাগনা, যে কারণে নমাজর আমার গুরুত্ব নাই। সত্যি যদি আমি নবীর উম্মত, আল্লাহর গুলাম অইয়া থাকি, তাইলে আমার মনো রাখা উচিত, এই নামাজেই কিয়ামতর ময়দানো আমারে জান্নাতো লইয়া যাইবো। সুবহানাল্লাহ। কিন্তু দুঃখজনক অইলো সত্য, আজকে আমরা সামান্য তনে সামান্য, সামান্য তনে সামান্য কুনু কাজে আমরারে নমাজ তনে বিরত রাখি দেয়। সুলতান সালাউদ্দিন আইয়ুবীর ক্রুসেড বার করুক। পৃথিবীর মাঝে এক উজ্জ্বল নক্ষত্র আছলা সুলতান সালাউদ্দিন আইয়ুবী। ইংলিশ সৈন্য অকলর লগে যুদ্ধ করাত লাগছইন। 3 দিন যুদ্ধ অইছে, 3 নম্বর দিন, আজকে ফাইনাল দিন যুদ্ধ। 2 দিন মুসলমান অকল বিজয় লাভ করিয়াও করতা পারছইন না, ময়দান তনে ইহুদি অকল যায় না। আইজ 3 নম্বর দিন জোহরর নমাজ পড়িয়া লাগছইন। মনর মাঝে এক উদ্দেশ্য যে, "আল্লাহ, আজকে তুমি আমরারে বিজয় দান করিয়া ইসলামর পতাকারে উড়াইবার তৌফিক দিও।" বিশাল ক্রুসেড বাহিনীর লগে সুলতান সালাউদ্দিন আইয়ুবী মাত্র 10,000 সৈন্য লইয়া যখন তাইন যুদ্ধ কররা, জোহরর নমাজ পড়ি লাগছলা যুদ্ধত, আসর গড়াইয়া মাগরিব অইবার সময় অইযার অইযার, সূর্য লাল অইগেছে। হঠাৎ করি একজনে ডাক দিয়া কইল, "ও সুলতান, ও সুলতান, জুহরর নামাজ পড়িয়া আমরা যুদ্ধর ময়দানো লাগছিলাম। সুলতান সালাউদ্দিন আইয়ুবী, আসরর নামাজ যায়গি, সূর্য ডুববার সময় অইগেছে, আমরা কি নামাজ পড়মু না আইজকে ই যুদ্ধ চালাইয়া যাইমু?" সুলতান সালাউদ্দিন আইয়ুবী ডাক দিয়া কইন, "মুসলমান অকল রে, জিহাদ করা ফরজ, নামাজ পড়া ফরজ, তবে জিহাদ তনে নামাজ পড়াটার গুরুত্ব বেশি। এরে মুসলমান অকল, আমরা নামাজ করছি না, আইজ পর্যন্ত নামাজ পড়া করছি না, আল্লাহর উপরে ভরসা করিয়ার আইজও নামাজ কাজা অইতে দিতাম নায়। সূর্যটা ডুববার আগে আগে আমরা ময়দানর মাঝে আসরর নামাজ পড়িয়া লইমু।" মুসলমান মুজাহিদ অকলে আপত্তি দেইন, "সাব, দয়া করি এখন নামাজর কথাখান কইন না জানো, কারণ বড় দুঃসময় আইছে, যদি এখন আমরা এত দূর আগুয়াইছি, এখন আর পিছে দিয়া আইবার সময় নাই। ও সুলতান সালাউদ্দিন, এখন আর পিছনে আইবার সময় আমরার আতো নাই। মুসলমান অকল বড় অগ্রসর অইছে, এখন কিছু সময় যুদ্ধ করলে ইনশাআল্লাহ আমরা ইসলামর পতাকারে উড়াইলিতে পারি।" সুলতান সালাউদ্দিন সূর্যর বায়দি চাইয়া কইন, "না, অইতো পারে না, নমাজ কাজা করিয়া যুদ্ধ করতাম নায়, কসম আল্লাহর, মারা যাই, মারা যাইমু, তবু আমি নামাজরে কাজা করতে দিতাম নায়।" মুসলমান সৈন্য অকলরে সুলতান সালাউদ্দিন আইয়ুবী ইশারা দেইন যে, "রে 10,000 মুসলমান মুজাহিদ অকল, একটু পিছনে হটো।" ময়দানর মাঝে যুদ্ধর মুজাহিদ অকল, কাফির মুশরিক অকলর সামনে 10,000 মুজাহিদ লইয়া স্বয়ং সুলতান সালাউদ্দিন আইয়ুবী জামাতর ইমামতিত খাড়া অইগেছইন। তরোয়ালরে সামনে রাখিয়া জামাতর ইমামতিত খাড়া অইগেছইন। খাড়া অইবার আগে কইন, "আল্লাহ, আয় রব্বুল আলামিন, ও পরওয়ারদিগারে আলম, আমি সুলতান সালাউদ্দিন আইয়ুবী আইজ 3 দিন অইছে যুদ্ধর ময়দানো একটা নামাজও আমরা কাজা করছি না, এক ওয়াক্ত নামাজ কাজা নাই। মাবুদ গো, আজকে আসরর নামাজ সবচেয়ে গুরুত্বপূর্ণ নামাজ, বুঝিল কাজা অইযিবো না গো মৌলা। সালাউদ্দিনর জীবন যায় যাইবো, মুজাহিদ অকলর জীবন যায় যাইবো, তবু আমি নামাজ কাজা অইতে দিতাম নায়। রব্বুল আলামিন, আমরা তুমার দরবারো খাড়া অইলাম নামাজ পড়ার লাগি, আমরার জীবনটারে তুমার কুদরতি আতো হাওলা করলাম। আল্লাহ, আমরা কিন্তু নামাজো খাড়া অইলাম, তুমি মৌলায় আমরারে হেফাজত করার দায়িত্ব তুমার কুদরতি আতো নেও।" 10,000 মুজাহিদ লইয়া হযরতে সুলতান সালাউদ্দিন আইয়ুবী রহমতুল্লাহ আলাইহি নামাজর ইমামতি খাড়া অইগেছইন। ইহুদি অকলে দেখে যে একটা সুবর্ণ সুযোগ যায়, তরোয়াল মারিয়া নায়, শুধু তীর মারিয়া মুসলমান অকলরে খতম করা যাইবো। তীর-আন্দাজ অকলরে হুকুম দেয়, চতুর্দিক তনে তীর ছুড়তে থাকো, নমাজরত অবস্থায় মুসলমান অকল খতম। 10,000 মুসলমান মুজাহিদরে লক্ষ্য করিয়া চতুর্দিক তনে তীর বৃষ্টির মতো আইয়া পড়ে। সুলতান সালাউদ্দিন আইয়ুবী 10,000 মুজাহিদ লইয়া নামাজরে শান্তি মাতায় আদায় করইন। কিতাবো লেখইন, কসম আল্লাহর, নমাজ পড়িয়া মুসলমান অকলে সালাম ফিরাইয়া দেখইন, লক্ষ লক্ষ তীর আইয়া নমাজি অকলর চতুর্দিকে বেড়া দিছে। আল্লাহর কসম, একটা তীরও কুনু নামাজির উপরে পড়ে না। হেফাজতকারী কে? মাতউক্কা, হেফাজতকারী কে? আজকে মুসলমানে মাইর খায় কেনে রে ভাই? আমি কইমু যে আজকে মুসলমানে মাইর খার, আমরা মুসলমান অকলর খাইছলতর কারণে। আজকে মুসলমানর পুয়া মসজিদ থইয়া দুর্গা পূজার ঘরো অইয়া দৌড়াদৌড়ি করে। হবা মুসলমান অকল, আসিও না, আল্লাহ সাক্ষী রাখিয়া কই। আজকে মুসলমানর পুয়া মসজিদ থইয়া, জুম্মা থইয়া, বান্নিত যায়, কালী পূজাত যায়, রথো যায়, দুনিয়াবির গুনার যত কাম আছিল, অতা অনুষ্ঠান অইয়া মুসলমানর পাশে। ঠিক নি না? ঠিক না? মাইর এমনে খাইতাম নি, আমরার খাইছলতে খাইয়া। বেটা বেটিরে মারের, বড় বউরে মারের, হুরু বউর সামনে। মাইর খাইয়া বেটি উঠিয়া কয়, "হিগুরে একদিন মারো না, আমারে মার।" বলে, "মারমু তো।" ও আরো মারের, উঠিয়া কয়, "তুমার মারির বাটি বুঝা যার, থাকতাম না আর।" বুলে, "কিলর বাটে বুঝস না, রইতে না, রইতে না।" অউ তালে পড়ি গেছে আমরার খাইছলত। মানে, কিলর বাটে বুঝরায় না নি মুসলমান দুনিয়াত থাকবায় নি না থাকতায় না। সত্যি করি কউক্কা, ইগিয়ে মিস কল মারি কেনে বা? হালতটা দেখো চাই। মাত বুঝরায় বা চাও অখন? সত্যি করি কউক্কা, আমরা মুসলমান অকলর খাইছলত বদলার দরকার আছে নি না নাই? শুনা ভাই, আল্লাহ আত তুলিয়া কও, দরকার আছে নি না নাই? আমরা আল্লাহর গুলামিত লাগার দরকার আছে নি না নাই? আত তুলো, বালা করি আত তুলিয়া দেখাও, দরকার আছে নি না নাই? আইজ তনে আমরা নমাজ বাদ দিমু নি? আমরা মিছা মাতমু নি? জি? আবার থুড়া কষ্ট রইছে নি? নমাজ বাদ দিবা তো? মিছা মাতবা তো? ও, হেগে কর মাঝে মাঝে বাদ দিবো বুঝি। সুদ খাইবা নি বুলে সে পাইলে খাইনি। উজাতর মুসলমান আমরা। দয়া করি আমরার জীবনে মনো থাকে জানো, আমরা আল্লাহর গুলাম, নবীর উম্মত। আমরার জীবনে আল্লাহর গুলামি ছাড়া আমরার আর বিকল্প কুনু রাস্তা, মাতইন না কেনে? আল্লাহর গুলামির দরকার আছে নি? ও ভাইয়াইন, অউ পয়লা বইয়া কইছলাম যে আইজ যারা আমরার গেছ তনে গেছইন গিয়া, আর যারার স্মরণে আজকের এই মুবারক মাহফিল, কইছলাম নি পয়লা বইয়া? একবার তা 1 মিনিটর লাগি মনো করইন জানো যে এরাও আমরার লগে আছলা, খাইতা, বইতা, ঘুরাইতা। আইজ তারা নাই, আইজ তারার স্মরণে আমরা বইছি, নায় নি? কাইল এমন সময় আইবো, আমরাও তো দুনিয়াত তনে যাইতে গিয়া পারি। ঠিক নি না? ঠিক না? অউ জীবনে কিচ্ছু করিয়া যাউক্কা, আর বিশেষ করি ইসলামের এই দুর্দিনে, ইসলামের এই দুর্দিনে আমরার জীবনটারে আমরা বদলানির দরকার, কিন্তু দুঃখজনক অইলে সত্য, আমরা বদলিতাম না। কারণ কিতা? বুলে আজকে মুসলমান অকল ইহুদি নাসারার দালাল অইগেছে। ঠিক নি? মাত্তা না, ঠিক নি? মুসলমান অকল কিতা অইছে? ইহুদি নাসারার দালাল অইছে। অউ দেখইন না, গত কয়েক মাস আগে সৌদি আরব আইয়া অউ আমেরিকার দুলাভাই আইয়া চক্কর দিয়া গেছলা। তাইন চক্কর দিয়া যাওয়ার বাদে সৌদি আরব 22টা cinema hall open অইছে। বেটিন্তর ড্রাইভিং লাইসেন্স, কিতা কিতা, রেসলিং খেলা, ফুটবল খেলা, সবতা ওপেন করি দেওয়া অইছে। না কিতা? আমরা অউলা আগুয়াইছি। আজকে মুসলমান অকলর যত রাষ্ট্র আছে, সবটির খবর লইয়া দেখউক্কা, ইহুদি নাসারা অকলর তালে তাল মিলাইয়া চলতে আছে। ঠিক নি না? ঠিক না? আজকে অউ যে ইন্ডিয়াত মুসলমান মারা গেলা, সৌদিত আমার জানা মতো কয়েক লক্ষ ইন্ডিয়ান মানুষ আছে। আজকে যদি সৌদির সরকারে কয় বুলে, "তুমরা মুসলমানর নির্যাতন বন্ধ করো, আর নাইলে তুমরার ই 5 লাখ, 10 লাখ ইন্ডিয়ান আমি তুমরা আমার দেশ তনে বার করিয়া দিলাম", কিছুটা অইলেও তো টনক লড়লো নে। মাতইন না কেনে? দুবাইত হাজারে হাজার ইন্ডিয়ান মানুষ আছে। আজকে যদি দুবাইর মুসলমানে যদি উঠিয়া কইতো বুলে, "তুমরা মুসলমানর নির্যাতন বন্ধ করো, নাইলে তুমরার ইগুন্তরে আমি একদিনর ভিতরে ফাটাই দিমু", কিছুটা অইলেও তো কাফিরর টনক লড়লো নে। ঠিক নি না? ঠিক না? একটা জিনিস মনো রাখইন যেন, আপনারা সুশিক্ষিত সমাজ, আজকে এই জমিন, আজকে এই জমিনর রং বদলা শুরু অইছে। প্রত্যেকটা দৃষ্টিকোণ তনে, নবীজির হাদিস তনে প্রমাণ মিলে যে ইমাম মেহদি আলাইহিস সালাম দুনিয়াত আইবার সময় খুব ঘনাই আইছে। মনে করইন না জানো এই দুর্দিন মুসলমানর থাকবো। যদি আমরা ইমান ইসলাম নিয়া সঠিকভাবে টিকিয়া থাকতাম পারি, আল্লায় তৌফিক দিতো, যদি টিকিয়া থাকতে পারি, মুসলমানর বিজয় একদিন ইনশাআল্লাহ এই জমিনে মুসলমানর বিজয় আসবেই আসবে। ঠিক নি না? ঠিক না? মুসলমানর বিজয় ছিনাইয়া নেওয়ার ক্ষমতা কেউর নাই। এই দুনিয়ার জাতি অইলে একটাই জাতি, জাতির নাম অইলো মুসলমান। ঠিক নি? তবে আমরা মাইর খাইয়ার কিতার লাগি? আমরার খাইছলতে। মাতউক্কা, আমরা মাইর খাইয়ার কিতার লাগি? আমরা খাইছলত বদলাই। আমরা মিছা মাতরা জাতি নায়, কিন্তু আমরা মিছা মাত গলার মালা বানাইলিছি। ঠিক নি বা ভাই? আমরা টগরা জাতি নায়, কিন্তু আমরা টগা আমরার গলার মালা বানাইলিছি। আমেরিকার লন্ডনর হিথ্রো বিমানবন্দর গিয়া, আমেরিকার নিউ ইয়র্ক বিমানবন্দর গিয়া যদি কুনু মানুষ এক খ্রিস্টানর গেছে যদি তার বিপদ দেখায়, "ভাই, আমার ভাইর ঘর চিনি না, অউ অ্যাড্রেসে আমারে পৌঁছাই দে, আমার লগে টেকা 5 কোটি আছে।" মনে হয় না কুনু খ্রিস্টানে আপনার ক্ষতি করবো। সময় থাকলে তার গাড়ি দি আপনারে নিয়া বাসাত দিয়া আইবো। বেশ তনে বেশ আপনে তারে thank you কইবা, হে মনে করবো জীবনে বউততা কামাই করছে। ঠিক নি? তে আপনে আমার দেশো আইয়া ঢাকাত অউক আর সিলেট অউক, বিমান তনে লামিয়া এক ড্রাইভার তাই বলিয়া সব ড্রাইভার বেজার অইন না যেন। কিছু কিছু মানুষ না, বেশিরভাগ, 100-র মাঝে 90 গুর খাইছলত অইলো, এয়ারপোর্ট আইয়া আমি লামলাম 10 বছরে, 8 বছরে, 5 বছরে, ইয়া আল্লাহ, ব্যাগ আমার লগে চাইরটা, দুইটা টান মারি বারে থইয়া আরো দুইটা আনাত গেছি। আইয়া দেখে ই দুইটা হগ্গে হগ্গে লইয়া যায় দক্ষিণে দি, হগ্গে লইয়া যায় উত্তরে দি। বুঝা যায় তার লাগি তুমি 5 বছরে লইয়া আইছো। এই, এই, ইগু কইলাস, ভাইসাব, আমি নিয়ার, আইউক্কা, আমার গাড়িত আইউক্কা। মাতইন না। ওলা ভদ্র ভাষায় কই, "ভাইসাব উঠউক্কা, গাড়ি এসি এসি সবতা ঠিক আছে, এক টানে আপনারে কুলাউড়াত নিয়া দিয়া আইমু।" আর মনে মনে কর বুলে, "চাচা উঠি যাও, কুনু রকম লাক্কাতুরা চা বাগানো হারাইয়া তুমার 12টা বাজাই দেও।" হক হাছা কইয়ার না মিছা কইয়ার? এই খাইছলত মুসলমানর অওয়া উচিত আছিল নি? না। ইটা যুদি কাফিরর খাইছলত অইতো তে মানলাম অনে। খাইছলত আছিল মুসলমানর যেকটা, ইকটা আনছে কে বেঈমান বেদিন অকলে, আর বেঈমান অকলর যেকটা আছিল, হকটা আনলাইছি আমরা। আমরার খাইছলত বদলাইবার দরকার আছে নি না নাই? আল্লায় আমরারে হেফাজত করতা কউক্কা আমিন। জোরে কউক্কা আমিন। কিতা কইতাম রে ভাই? আগামী বছর মাহফিল অইতো, আপনারার ই মাহফিল অইতে তো কুনু অসুবিধা না, কারণ আমি অনো পড়ছি পাঁচ পঞ্চায়েত না কিতা? মাশাআল্লাহ, পাঁচটা পঞ্চায়েতে আজকের এই মুবারক মাহফিল। আলহামদুলিল্লাহ, আমি আশা করমু পাঁচ পঞ্চায়েতর ইমাম সাব হুজুর অকল আছইন নি না? জি, আছইন নি? আলহামদুলিল্লাহ, আপনারা ভাগ্যবান, আপনারা পাঁচও মসজিদর ইমাম সাব হুজুর অকলরে সম্মানর চোখে দেখিয়া সবর সমন্বয়ে আমরা ই কামটা এলাকার পাঁচ পঞ্চায়েতর মুরব্বী অকলরে লইয়া ই কাম আমরা করলে ইনশাআল্লাহ আগামীতে আরো সহযোগিতা পাইমু। না কিতা চাও কই? এর বাদেও যুদি কুনু ভাইয়ে কিছু কইতা চাইন, খুশি মনে কউক্কা চাইন যে আগামী বছর মাইক প্যান্ডেল শিন্নি যে যেতা পারবা খুশি মনে দেখি একজন ভাইয়ে কউক্কা, পয়লা আগে কউক্কা, আগামী বছর ই মাহফিল অইতো নি? মাত্তা নাই। ই মাহফিল অইতো নি? অইতো নি? অইতো অইলে আপনারা পয়লা আন্তরিকভাবে কউক্কা আগামী বছর কে কিতা দিবা। আর নাইলে একজনে বা দুইজনে কইলা টেকা 1 লাখ 2 লাখ দিলে ইবা মোটামুটি আগুয়াইছে। আসুন কেনে, ই মাহফিলো তো একেবারে বাংলাদেশর জাতীয় সংসদর মানুষ পর্যন্ত আছে। ইটা কুনু বিষয় নি। কউক্কা, কউক্কা চাইন, এক ভাইয়ে কউক্কা, আমি প্যান্ডেল দিমু, একজনে মাইক, একজনে পোস্টার, যে যেতা পারি আমরা একটু কই। জনাব আলহাজ আইয়ুব আলী সাব প্যান্ডেল দিবা। জোরে কউক্কা মারহাবা। কুন গাঁও? জনাব মৃত মরহুম আইয়ুব আলী সাবর আওলাদ অকলে ই মাহফিলর প্যান্ডেল দিবা। জোরে কউক্কা মারহাবা। নারে তাকবীর। আল্লাহ তুমার বন্দারে মাফ করি দেও, বংশরে উজালা করি দেও, মুর্দেগানর কবররে জান্নাতর টুকরা বানাই দেও, কউক্কা আমিন। মাইক কে দিবা কউক্কা? হুজুর, ইনো মাইক প্রত্যেক বছর আমি দিয়া আইয়ার, ইনশাল্লাহ আগামী দিনও দিমু। আলহামদুলিল্লাহ। আর ইনো একটা কথা আছে। জি, জি, বাবা। কথাটা একটু কইতাম চাইয়ার। আমরার ইনো মাজারখানা অইলো গি প্রায় কবরস্থানর জাগা 100 কিয়ারর উপরে, 100 কিয়ারর উপরে আমরার ইনো কবরস্থান। তে আমরার ইনো কথাবার্তা আছলা, আমরার লন্ডনী সাব ইনো বহুত আগে, 3-4 বছর আগে একটা কথাবার্তা আছিল। আমরার কবরস্থানর 100 কিয়ার জাগা থাকলে আমরা কুনু সময় কোরআন তিলাওয়াত করতাম পারি আর না, পাঁচ ওয়াক্ত নমাজ আখতা আইয়া পড়তাম পারি না, একটা অসুবিধা। তো এক কথাবার্তা আছিল যে আমরার লন্ডনী সাবে অনো আমরার একটা পাঞ্জিখানা একটা মসজিদ দেওয়া লাগে। জি, জি। তো ও, এই প্যান্ডেলর, তো না, কলম না সুবিধা অইলো না, এই সুযোগটা লন্ডনী সাব যেহেতু আছইন, ইনো উপস্থিত, কুনু সুযোগ দেয়। আর আমি এখন এই পরিষদর বর্তমান আল্লায় আপনারার দোয়ায় আমি আছি এক সদস্য। আলহামদুলিল্লাহ, আমার হিসাবে মাইক দিবা, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আল্লাহ কবুল ফরমা, তুমার বন্দার বংশরে উজালা করি দেও, মুর্দেগানরে মাফ করি দেও। ই প্রস্তাবটা খুবই সুন্দর। কবরস্থানো যুদি 100 কিয়ার জাগা থাকে, আমার মনে হয় না বাংলাদেশো ইলার দ্বিতীয় কুনু কবরস্থান আছে। আমার মনে হয় না। 100 কিয়ার জাগা দিয়া স্বাভাবিক কথা না। আপনারা পক্ষ আছইন নি? পক্ষ। আলহামদুলিল্লাহ। ই প্রস্তাবটা খুব সুন্দর। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! মাশাআল্লাহ। আমরা এখন চাইয়ার যে লন্ডনী সাব যেহেতু আইছইন, আর আমরার আল্লাহ কবুল করুন, খুব সুন্দর। আর আমরা একটা পাঞ্জিখানা, একটা মসজিদ, অইছে, আমি খুব খুশি অইছি। সবচেয়ে বড় কথা অইলো, সবচেয়ে বড় কথা অইলো, ইনো একটা ছোট্ট মসজিদর খুবই দরকার। কেনে? মনে করউক্কা আব্দুল আহাদর বাড়ি ফেঞ্চুগঞ্জ, আমি আখতা আইলাম, অনো আমার এক মুর্দেগানর কবর জিয়ারত করতাম, মাতইন না কেনে? মাতউক্কা। তখন ই সময় যুদি ইনো একটা মসজিদ থাকে, আমি দুই আয়াত তিলাওয়াত করিয়া, দুই রাকাত নফল নামাজ পড়িয়া, অনো অজুর ব্যবস্থা থাকবো, সবটা মিলাইয়া, অনর ইমাম সাব একজন যুদি থাকইন, তে এনরে লইয়া গিয়া আমি দোয়াখানো খাড়া অইতাম পারলাম। ঠিক আছে না নি? মাশাআল্লাহ, খুবই ভালা কথা। ভাইসাব, কিতা? জি, আমি তো বহুত আগে একবার কইছি দিমু, দিতাম, আমার আব্বা থাকতে। জি, জি। সবে কইছে, মত দিছিলাম আমি। এবার আমার বাড়ি গতবার মিটিং ডাকছিলাম। আমি দিমু, ইনশাআল্লাহ। আলহামদুলিল্লাহ কউক্কা। আলহামদুলিল্লাহ। সবে মন খুশি করি কউক্কা, আলহামদুলিল্লাহ। আল্লাহ, তুমার বন্দায় আহলে মাহফিলরে যেলা খুশি করলা, দুনিয়া এবং আখেরাতে আমার ভাইরে তুমি খুশি করিও, কউক্কা আমিন। আল্লাহ, তান মুর্দেগানরে মাফ করি দেও, বংশরে উজালা করি দেও। কিয়ামতর ময়দানো এর ওসিলায় তানরে আমরা প্রত্যেকরে তুমি জান্নাতি হিসাবে কবুল করো, কউক্কা আমিন। আলহামদুলিল্লাহ। অই গেছে সাব, ই বিষয়টা অই গেছে। ফুটন্ত গোলাপ যুব সংঘ 2 বস্তা চাউল দিবা। ফুটন্ত গোলাপ যুব সংঘ 2 বস্তা চাউল। জুরে কউক্কা মারহাবা। আপনারার চাউল লাগে কতটা? 3 বস্তা, 3 বস্তা। তে আরো 1-2 বস্তা, 3 বস্তার বাট কিলা অইল? জি? অন্তত পক্ষে আরো 1 বস্তা চাউল একজন ভাইয়ে কউক্কা। নাম কিতা ভাই? বাদশা মিয়া, আল্লায় তুমারে বাদশা বানাউক রে ভাই। বাদশা মিয়া সাব 1 বস্তা চাউল, ফুল ভাই। এরে তুমার আর মাথা খাউজাইবার টাইম পাইরা না নি, 1 বস্তা গলাত লাগবো। কি দো গামুরা দিরা। ফুল মিয়া সাব 1 বস্তা চাউল। জুরে কউক্কা মারহাবা। গ্রাম কিতা ভাই? ভাই না, গ্রাম কিতা? কামারকান্দি গ্রামর ফুল মিয়া সাব 1 বস্তা। বাদশা মিয়া কুন গ্রাম? দক্ষিণ গিয়াসনগর। আল্লাহ কবুল ফরমা, কউক্কা আমিন। আমিন। আলহামদুলিল্লাহ, আজকে শিন্নি আছে নি? আছে। নিরামিষা? জি না, জি না, আছে। এন কিতা কইন? ও মাই গো, ওলা ডাক নি। দে রে ভাই। দক্ষিণ গিয়াসনগর বাদশা মিয়া। আলহামদুলিল্লাহ, আল্লাহ কবুল ফরমা, কউক্কা আমিন। صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. ইতা আর একজনে তুলবা, আর কিতা করতা? গড়িবা চাইছলা নি করবা? أستغفر الله، إن الله غفور رحيم. এর বাদে আপনারা পড়ইন জানো, ও দেখো 1টা 40 মিনিট। আপনে আমারে আগুয়াইয়া দেউক্কা রাজনগর পর্যন্ত। আমি কি অবস্থায় আছি আমি জানি, আপনারা জানইন না আমার বিষয়ে। আমি একলা এক ড্রাইভার লইয়া আজকে, আমার লগে মৌলানা এইনো, এক অসুবিধা নাই। আমি 1টা ছাড়া কথা খালি পাইছি, ওর অনুরোধে আমি 1টা 40 বাজাইছি। আমার টাইম ঠিক রাখলে আমি তো 2 ঘন্টা লইয়া বইছলাম আইয়া, কিন্তু কিতা করবা? اللهم آمين. الحمد لله رب العالمين. والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. رب ارحمهما كما ربياني صغيرا. আল্লাহ, সোনার মদিনায় লাখো কোটি দুরুদ ও সালাম পৌঁছাই দেও। রহমতুল্লিল আলামিনর চেহারা মুবারক আমরার উপরে খুশ করি দেও। তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। খাস করি আমরার মা বাপরে মাফ করিয়া দেও। আল্লাহ, ই এলাকার তামাম মুর্দেগান অকলর কবররে জান্নাতর টুকরা বানাও। ইয়া আল্লাহ, ইনো এত বড় কবরস্থান, আল্লাহ, ভিক্ষা চাইয়ার যত মুর্দেগান আছইন, তারার কবর কবরে সওয়াব পৌঁছাইয়া দেও। ইয়া আল্লাহ, আমার ই ভাইয়ে যেভাবে মসজিদর কথা কইয়া সারা মাহফিলরে খুশ করলা, আল্লাহ, তুমার বন্দারে তুমি দুনিয়া আখেরাতে ওলা খুশি রাখিও। কিয়ামতর ময়দানো এই মসজিদর ওসিলায় তুমার বন্দার মার বংশর, বাবার বংশর, হউর হড়ির বংশ সহ আমরা গুনাহগার অকলরে জান্নাতি বানাইও। আল্লাহ, মাইক দিয়া, প্যান্ডেল দিয়া, টেকা দিয়া, পয়সা দিয়া, চাউল দিয়া, ডাইল দিয়া, যে যেভাবে পারছইন সাহায্য করছইন করবা। আল্লাহ, এর বদলা তুমি তারে দুনিয়া আখেরাতে সাহায্য করিও। বারে বারে মক্কা মদিনার মকবুল জিয়ারত নসিব ফরমাও। তুমার হাবিবর লাগি পাগল দিওয়ানা বানাইয়া দেও। ই মাহফিল তনে খালি আতে বিদায় করিও না। আল্লাহ, তুমার বন্দা বান্দি অকলরে তুমার কুদরতর হাওলা করলাম। আমি গুলামও তুমার কুদরতর হাওলা অইলাম। আল্লাহ, আমরারে বিপদ আপদ, বালা মুসিবত, অ্যাক্সিডেন্ট তনে বাঁচাইয়া রাখিও। দুনিয়ার মজলুম মুসলমান অকলরে সাহায্য করো, খাস করিয়া আল্লাহ ইন্ডিয়ার মুসলমানর বায় দয়ার নজর করো। দুনিয়াইত জলিল করিও না আল্লাহ, হাশরর ময়দানো আমরার মুখখানরে কালা করিও না। হায়াত, মউত, রিজেক, ধন সম্পদ, মান সম্মান, ইজ্জত আবরু, সব কিছু তুমার কুদরতর হাওলা করলাম। নবীজির খাতিরে হেফাজত ফরমাও। পীর ও মুর্শিদর দরজারে বুলন্দ করি দেও। ই মাহফিল তনে লক্ষ কোটি দুরুদ ও সালাম নবীজির খিদমতো পৌঁছাও। শাহজালাল সাবর রুহ মুবারক আমরার উপরে খুশ করি দেও। হায় আল্লাহ, তুমার যে মকবুল ওলি আব্দুর রশিদ সাব, তুমার ওলির দরজারে বুলন্দ করিয়া দেও। তুমার যে বন্দার লাগি দোয়া চাইছইন, আজিজ সাবর লাগি, তুমার বন্দারে মাফ করি দেও। তামাম মুর্দেগান অকলর কবররে জান্নাতর টুকরা বানাও। فالله خير حافظا وهو أرحم الراحمين. وسلام على المرسلين. والحمد لله رب العالمين.